saṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อยเนาะ ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประการ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ขวกแก้วตังสาม ฮักษายังครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ เผยแผ่สัจธรรมคำสอนนะ เปิ้นก็มา ปิ้นเน้อนาบุญศรัทธาได้มาทำบุญสักการะปูจากราบไหว้นะ มาปิ้นน้ำจิตน้ำใจเนาะ มาปิ้นประทานหื้อศีลหื้อปอน ปกป้องดูแลวัดวาอาราม วัดวาอารามซึ่งปิ้นศูนย์รวมจิตใจแห่งหมู่เฮาเจ้าข้าตังหลายก็จ้วยกั๋นเนาะ ปฏิบัติปัดโปวัดวาอาราม ใจ๋ใส่ดูแลผ่อกอยตึงวัดตึงพระสงฆ์องค์สามเณรนะ อยู่กับกั๋นโดยความสมัครสมานสามัคคีนะ ปิ้นน้ำหนึ่งใจ๋เดียวกั๋น ตุ๊ลุงก็ขอหื้อป้อหลวงแม่หลวง ป้อออกแม่ออกนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ปิ้นร่มโพธิ์ร่มไทรของลูกของหลานนะ ปีใหม่เปิ้นก็จะมาสระเก๊าดำโหกั๋นนี่นะเนาะ แล้วก็ขอปิ้นก๋ำลังจิตก๋ำลังใจ๋อี่ป้ออี่แม่ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาอันเนี้ยเนาะ วิทยุปิ้นกู่ปิ้นกีมไป ตางป้อบ้านแม่บ้านก็ดี จะสตาร์ทรถมีสติก่อนสตาร์ท ออกคุ้มออกโฮ่ไปกาดไปหลีไปตี้ไหนก็ดี ก็ขอเดินตางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเด้อ อ้าว ต่อไปก็จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ 3 โมง ตี 3 ถึง 5 โมงเน้อ ดังต่อไปนี้เน้อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์วิศวัตร วรกิจโจ องคลุงในเมืองก็ฮับไปแล้วเป๋นตี้เรียบร้อย ก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ ในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว อันเป๋นเจ้าคณะอำเภอ แล้วก็ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตวยเน่อ ตุ๊ปี้สุเทพตวย นี่เปิ้นก็ลิงก์สัญญาณไปตางเมืองฝาง ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมานิต นะ นี่ก็ลิงก์สัญญาณไปตางโซนใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อเจ้า คณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัยตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.25 เมกะเฮิรตซ์เน่อ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์ โดยอาจารย์ด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ขอบคุณอาจารย์แอมตวยเน่อ ได้ลิงก์สัญญาณนี้ไปตางเมืองเขลางค์ นครลำปาง และแถมคลื่นนึ่งปี้น้องบ้านไก๋เน่อ สีคำเรดิโอ ตั้งอยู่ที่บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ และแถมสักกำนึ่งก็น่านฟ้าเรดิโอ น่านฟ้าเรดิโอนี่ก็ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตองนะ เจ้าของสถานี อันนี้เป๋นรายนามสถานีคลื่นบุญต่างๆ เน่อ ศรัทธาเน่อ ตี้เปิ้นได้ลิงก์สัญญาณนำรายการ ช่วงเวลานี้เนาะ สู่ต้านผู้ฟัง อยู่ตังบ้านตังจองนะ ได้ฮับได้ฟังกั๋น ตึงบ้านตึงจอง บ่ว่าจะอยู่ตี้ไหนเนาะ อยู่ในหอในเฮือน อยู่ตังนอกโฮคอมก็ดี เติ๋นก็ดี หรือว่าอยู่ในห้องทำอาหาร นึ่งข้าวเป่าไฟนะ เสียงก็ไปเถิงหมดเน่อ ห้องน้ำห้องสุขาก้า ถ้าเปิดก็ตึงได้ยินน่ะ เปิดตังมือถือ ตังระบบออนไลน์ อยู่ตี้ไหนก็ฟัง เปิ้นฟังแผวกรุงเทพฯ ปู้นนะ อย่างแม่เสรินทิพย์เขาเนี่ย เปิ้นฟังตางระบบออนไลน์ อินเทอร์เน็ต ฟังได้ทั่วโลกนี่นะ คันแน่มีสัญญาณอินเทอร์เน็ตก็ฟังได้หมดอะเนาะ ฟังระบบอินเทอร์เน็ตนี่เฮาต้องผ่อตวยนะ มันขี้ดักเฮ้ย ตุ๊ลุงก็ลองฟังผ่อแล้วนะ มันจะอย่างวิทยุนะ วิทยุนี่เปิดแล้วเฮาจะไปตางใดก็ได้ มันตึงได้ยินอยู่หั้นนั้นแล้ว แต่ระบบตางอันมือถือนี่นะ มันหลุดง่าย หลุดก็ต่อ หลุดก็ต่ออะกะนะ มันตึงหลุด มันก็ตึงเหมือนวิทยุอะเนาะ อันเปิ้นบ่ได้ขายมาได้ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้เฮามาปบมาปะกั๋น ก็ตรงกับวันตี้ 12 12 นี่เป๋นวันศุกร์เน่อ 12 เมษายน นี่ พุทธศักราช 2567 เข้ามานี่แล้ว โอ้ วันเวลาล่วงเลยผ่านไป แล้ววันพูกนี้ก็จะเป๋นวันตี้ 13 เนี่ย วันจั๊กขานล่องนะ ประวัติต๋ำนานความเป๋นมาจาใด เฮาก็ฟังกั๋นมาจากครูบาอาจ๋ารย์ในหนังสือต๋ำนานเนาะ ประวัติของเดือน 10 ว่าเดือน 7 น่ะ เป๋นปี๋ใหม่เนี่ย มันมีหยังปะล้ำนะ ครูบาอาจ๋ารย์เปิ้นก็มาเล่าหื้อฟัง บ่ว่าจะเป๋นวันจั๊กขานล่อง วันเนา หรือว่าวันเนา หรือว่าจะเป๋นวันพญาวัน วันปากปี๋ วันปากเดือนนี่เนี่ย เปิ้นมีประวัติความเป๋นมาหมดอะ ศรัทธาญาติโยม ก็เดือนเมษานี่เป๋นเดือนแห่งความกตัญญูเนาะ เป๋นเดือนของวันครอบครัว ลูกหลานตานเต้าเฮาไปเยียะก๋านทำงานอยู่ตี้ไหน กรุงเทพฯ กรุงไทย ตี้ไหนก็ดี เปิ้นนึกเถิงเนาะ บรรพชน บรรพบุรุษ เถิงป้อเถิงแม่ ก็มานี่นะ มาบ้านมาจอง มาแอ่วหอแอ่วเฮือน มาไหว้มาสา มาทำบุญหื้อกับบรรพบุรุษ ตี้วัดตี้วาก้าเนี่ย แม้นตี้สุสานป่าจ๊าก็ไปนิมนต์ตุ๊เจ้านะ แล้วไปตอดผ้าปังสกุลตี้อัฐิกระดูกตี้กู่เนาะ ของป้อของแม่ปู่ย่าตายาย แล้วก็ตุ๊เจ้าเปิ้นปังสกุลเนี่ย อนิจจา อัฐิ อนิจจา วต สังขารา ก็อันนี้ก็แสดงความออกซึ่งความกตัญญูกตเวทิตาคุณนะ ไปแผวป่าแหวป่าจ๊า อันเนี้ย ศรัทธา วัฒนธรรมอันดีงามเน่อ ศรัทธา เป๋นความกตัญญูธรรมอย่างนึ่ง ตานโก๊ะข้าวโก๊ะน้ำ ไปหาญาติกาวงศา เป๋นป้อเป๋นแม่ เดือนจีปี๋ใหม่ ตึงบ่ล้ำลืมหรอก ขนทรายเข้าวัดเข้าวา เอาไม้ก๊ำ บางพ่องก็ไปเซาะหาเอง บางพ่องก็ซื้อเอา เปิ้นตึงแป๋งขายอี้นะ เอาไปก๊ำไม้สาลี ก๊ำโพธิ์ ก๊ำโพธิ์เงินโพธิ์ทอง เรียกว่าก๊ำศาสนาเนาะ ก๊ำศาสนา พระพุทธเจ้ากั๋นไป สรงน้ำ อาบน้ำพระเจ้าก้า ตานจอ ตานตุง ตานก๋องเจติยะ ก๋องเจดีย์ทราย เข้าวัดเข้าวา อันนี้ก็มีประวัติความเป๋นมา บางเตื้อบางทีนี่ เฮาเข้าวัดเข้าวาแล้ว หลวงเอ๋ย หลายๆ เตื้อเนาะ ปี๋นึ่งเปิ้นว่า ทรายมันอาจจะติดแข็บเฮา ติดสุมา ติดตี๋นเฮามาอี้น่ะ เปิ้นก็ว่า ทรายนี่มันหนักเนาะ หนักเหมือนหินเหมือนทรายเนี่ย เปิ้นว่าน่ะ เปิ้นก็จะมีก๋านขนทรายใส่วัด แต่ก่อนนี่เปิ้นขนโดยแฮงคนเนี่ยนะ หาบกั๋นตี้น้ำห้วยปู๊น เอาทรายงามๆ เนี่ย เอาไปใส่วัดนี่ เอาไปใส่วัดใส่วา เปื้อเป๋นก๋านตี้ว่า ตอบแทนคุณ หรือว่าชำระหนี้สงฆ์ หรือว่าตานสายตานแตน บางเตื้อมันแข็บเฮา มันติดแข็บติดตี๋นเฮามาอี้น่ะ อันนี้ก็เป๋นวัฒนธรรมมาเดี๋ยว เดี๋ยวนี้มีแล้ว ตี้จะไปหาไปตักเอามา เตียวกั๋นเป๋นหมู่เป๋นสินเป๋นสายน่ะ ก็เอารถดั้มมาดั้มไว้กั๋นเนี่ย ก็เอาไปจะตานทรายปี๋ใหม่เน่อ ตักหมุดเอาไปใส่เป๋นก๋องเป๋นก๋องเป๋นก๋องนี่นะ วิวัฒนาการขึ้นมา บางคนนี่ก็เป๋นป้อเลี้ยงเองคำ เปิ้นก็เอาเป๋นกั๋นเลยนะ เอาหื้อลำนึ่ง เปิ้นก็จึงจะเอาไปกึ๊ดไปสร้าง อันนี้นะ เอาไปกึ๊ดไปสร้าง ก็หมายความว่าอันนี้ก็เป๋นวัฒนธรรม เอาเสื้อเอาผ้าไปตานเข้าลูกเคราะห์พ่องก้าเนี่ย เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เปิ้นก็จะหื้อมันหอมมันหาย สะปึกเสื่อเน่อนะ ค่อมตอบสะโตงเฮ้ เปิ้นมีเนาะ เป๋นสะเดาะเคราะห์เลาะนามกั๋น แล้วก็วันตี้ 16 ก็กิ๋นแก๋งหนุนอันนี้ หนุนอันนี้เปิ้นหื้อว่ามันหนุนโจคลาภวาสนาบารมี หนุนก๊าหนุนขายนะ เปิ้นก็กิ๋นเป๋น ป่องปี๋ป่องเดือนเนี่ยเนาะ อย่างผักขี้เหล็กเดือน 6 เนี่ยก่ะ อันนี้ก็กิ๋น อันนี้ก็ผักละนี่มันเดือนใดบ่ฮู้เน่อ อันนี้คือวัฒนธรรมอันดีงามเนาะ ของปี้น้องจาวพุทธเฮานะ บางพ่องก็ลุกแต่ปวกตี้ทำก๋านทำงาน ว่าเปิ้นหยุดยาว ปิ๊กบ้านปิ๊กจอง เอาไปไหว้ป้อไหว้แม่กำบ่านะ ปิ๊กมาเถิงบ้านเถิงจองแล้ว แม่เอาตังค์นี่ไปเนี่ย โอ้ แม่มันก็ใจ๋ดี ได้สตางค์ 3,000 ลูกบ่าวมาหื้อเนาะ จากหั้นมามันก็กิ๋นเล้งกับจาวหมู่จาวฝูงเก่ามันไป แต่ไปบ่มีสตางค์นี่แม่ ขอตังค์สัก 5,000 หน่อย เอาคืน 5,000 ว่าดู เอาหื้อเปิ้น 3,000 แล้วก็ต่อไปก็ขอ 5,000 ว่า โอ้ หนาน หนาน หยัง ปี๋หน้านี่มึงต้องมาเน่อ แม่มันก็โก๋เซ็ง ก็เอามาหื้อ 3,000 แม่มันกั๋นดีใจ๋ กั๋น แต่ปิ๊กไปขอ 5,000 อันนี้ว่าเป๋นกำหลิ้นว่าได้นะหลวง แต่ตี้จริงเนี่ยมันมีแหละ เปิ้นก็ แม่เนี่ยตังค์ไปกิ๋นไปตานเน่อ เปิ้นก็จะหื้อเอียกอะนะ อันนี้เป๋นก๋านตี้ว่าเฮาได้มาอนุรักษ์ฮักษาปี๋ใหม่เมืองเน่อ ศรัทธา อย่างเจ๊าตุ๊ลุงก็เปิดเพลงอบเชยเวียงพิงค์นะ ปี๋ใหม่เมืองหื้อฟังนะ ระลึกเถิงย้อนยุคสมัยแต่ก่อนออนมานี่ โอ้ น้ำตากังตางนี่ ศรัทธา อย่างพระอาจารย์เน้นหลักเปิ้นเล่านั่นกะ ดุงน้ำโล ก่อนนี้น้ำมันอุดมสมบูรณ์นะ เปิ้นจะเอาน้ำอันขุ่นน้ำหยังมาหดกั๋นโล แล้วเปิ้นฟังกั๋น เปิ้นเจอกั๋นน่ะ ก่อนนี้มันรถยนต์ก็บ่จะมีหลาย รถเคิ่งเนาะ สมมุติว่าสองผัวเมียเปิ้นจะไป เปิ้นจะไปบ้านป้อบ้านแม่เปิ้นนะ เปิ้นจะไปสระเกล้าดำโห เปิ้นกั๋วขอแคบ เปิ้นนั่นหลานนี่เนาะ มันโดนน้ำเนาะ เปิ้นตะไว้นะ ขอเน่อ ไปหดเน่อ เปิ้นก็ฟังกั๋นดู เปิ้นบ่หดนะ เปิ้นบ่หดลู เปิ้นฟังกั๋นดูละ ตุ๊ลุงเขานี่มานั่งเกเรนี่ กับป้อเสี่ยวตาเขากั๋นนี่ เป๋นละอ่อนนะ แล้วคนเฒ่ามันมอก อันเนี้ยเนาะ มอก 50 60 เนี่ยกะ ขี่รถฮอนด้าเก่า รถแม่นี่ แล้วก็คนซ้อนหลังก็ ซ้อนแล้วกำไฟท้ายตังหลังไง มันมีไฟท้ายเดียว มันกำไฟท้ายตังหลังไง บ่ใจ้ไฟท้ายเลย อันไฟเลี้ยวมัน กำไปหาผู้เฒ่ามันได้เลย ก็ซ้อนรถได้ปิ๊กกะงึกกะงัก คนเฒ่าปอจายมานั่นนี่ ปวดตัวเนี่ยบ่ มันใจ้หดคูนนี่มันหลิ้นเข้าหัวตีนรถ กั๋นไปสักกำเลย บลุบลุบ บลุบลุบ ดับ เอากระเจมาไขหัวตีนมาปัด เอากระดาษทรายมาปัด จะว่ามันนี่มันลูกใผหลานใผบ่ เดือดดิ สีจะทำลายเอาอันนี้ แต่หกอันนี้ กั๋นไปมันสักบึดกะเดียวมอหน้าเอาละเนี่ย มันโมนนะเมื่อก่อนนะ มันเป๋นวัฒนธรรมตี้โมน ขนาดเมื่อคืนนี่นะ ก็ยังหดน้ำกั๋นอยู่ อันนี้มันเป๋นก๋านย้อนยุคเนาะ ศรัทธา บ่าเดี่ยวนี้ โอ้ ใค่เข็มไปหน่อย ศรัทธา คนจะมาเกิดน้ำหดน้ำตาหุนตางกั๋นนะ ก่อนนี่ก็เอาไม้มาแป๋งก๊องสีดก้านี่ ก็อันดูดเอาน้ำในน้ำโป่งก็สีดเปิ้น ไปวัดไปวากั๋นเนาะ สืบจะต๋ากั๋น ใจ๋บ้านใจ๋จอง อันนี้ก็เป๋นวัฒนธรรมตี้ดีเน่อ วันพูกแล้วเน่อ ศรัทธา 13 เมษา จะเป๋นวันสังขารล่อง เฮาก็จะแก่กั๋นไปอันปี๋เงาะเนาะ จะขานจะล่องแล้ว วันพูกนี้เนาะ 13 เมษา เอาละ ตอนนี้ไปก็เอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลายเนาะ พุทธิธรรมคนเดิม เปิ้นว่าจะใด ก็ข้อคิดตางธรรม นำจิตนำใจ๋ศรัทธา เอามาเสนอ นำเสนอแนะ หื้อศรัทธาได้ฟังกั๋นไป เรียกว่าเป๋นก๋านตี้ว่า ย้อมจิตย้อมใจ๋ ในก๋านทำคุณงามความดี ทำบุญทำกุศล บุญบ่หันมาหมาบๆ บาปมันก็บ่หันมาโมงๆ นี่นะ ทำไปเต๊อะ บุญนี่บ่หนีหายไปไหน จะติดต๋ามเฮาไปตลอดเวลา อ้าว อันนี้ไม่มีบังเอิญเนี่ย แต่ว่ามันจะเหมือนเขาแล้วนี่นะ ความบังเอิญนั้นไม่มีบัญญัติไว้ ทุกชีวิตไปตามกรรมนำมาพบ กรรมสัมพันธ์ที่มีต่อกันมากำหนด หมดวาสนาต้องลาจากดังนี้แล นี่ กำว่าบังเอิญนั่นนี่ บ่มีอยู่ในบุญโลกนี่เน่อ นะ เพราะว่าหลักแห่งความเป๋นจริงนั้น มันก็คือหลักของเหตุและผล ทุกๆ จีวิตตี้เกิดมาบุญโลกใบนี้นะ ได้มาปบมาปะ ได้มาอู้มาคุย เป๋นป้อเป๋นแม่ ได้มาเป๋นญาติปี้น้อง เป๋นสนิทมิตรสหายกั๋น หรือว่าแม้กระทั่งว่ามาเป๋นศัตรูกั๋นนี่ก็ได้ คู่อาฆาตนั้นก็แล้วแต่เต๊อะนะ ล้วนมีเหตุมีปัจจัยแห่งกรรมสัมพันธ์เกี่ยวเนื่องกั๋นอยู่ ส่งผลหื้อเฮาต้องมาเกิด ต้องมาปบมาปะกั๋นนะ กรรมสัมพันธ์นี่แหละ ตี้นำหื้อจีวิตทุกจีวิตต้องมาพบมาเจอกั๋น มาใจ๊จีวิตอยู่ร่วมกั๋นนะ ศรัทธา บ่ใจ้ว่าทุกๆ สิ่งทุกๆ อย่างจะเป๋นไปแบบเลื่อนลอย แปลว่าอันนั้นมาเป๋นคำยืนยันได้อย่างดีว่า คำว่าบังเอิญนั้นไม่มีในบนโลกนี้ เมื่อเฮามีวาสนาต่อกั๋นนี่นะ ศรัทธาญาติโยม ก็จะต้องมาปบมาเจอกั๋นนะ เมื่อว่าหมดบุญหมดวาสนาต่อกั๋นแล้วต้องจากกั๋นไป จากกั๋นไปอยู่ บ่มีใผตี้จะสามารถจะรั้งไว้ได้ จะรั้งจะรอไปได้นะ แต่ว่าหมดบุญหมดวาสนา หมดกรรมต่อกั๋น บางทีนะ เฮาผ่อลอ กู้โผตั๋วเมียเซอเป๋นดาราก็ดี หยังก็ดีเนี่ย เปิ้นน่ะ ก็ฝ่ายป้อจายก็จัดหล่อเนี่ย แม่ญิงก็จัดงาม เปิ้นยังละกั๋นนะ เปิ้นยังฮ้างกั๋นนะ กำเมืองเฮานะ เปิ้นยังฮ้างกั๋นเนี่ยนะ หลายกู้หลายกีมตี้อยู่กั๋นบ่ตลอดรอดฝั่ง เพราะหยัง เพราะว่าหมดบุญหมดวาสนาต่อกั๋นแล้วนะ เหมือนกับตุ๊พระนี่ ลิ้นเข้าโต๊ะไก่ๆ เนี่ย ก็เวลามันเหม็นผ้าเหลืองนะ มันหมดเส้ง เปิ้นเรียกว่าเส้งบุญจากผ้าเหลือง ก็ต้องสึกหาลาเพศกั๋นไปสู่มาตุภูมิแห่งโลกภายนอกนะ กั๋นใผอยู่จ๋นยาวชีวังก็คือต๋ายกำผ้าเหลืองเนี่ย คือต๋ายในหน้าที่เนาะ บ่ได้ออกไปไหนอะนี่นะ ถ้าว่าเป๋นครูบาอาจ๋ารย์ พระสงฆ์ครูบาอาจ๋ารย์ตี้เปิ้นเถระผู้ใหญ่ ก็จะต้องได้นอนนกหัสดีลิงค์เอี้ย เป๋นงานบุญใหญ่ปอยล้อดู ถ้าตุ๊เจ้าเปิ้นมรณภาพนี่นะ มันได้ไปป่าแหวหลิ้นหน้าวัดหั้นนะ หรือว่าสนามโฮงเฮียนก้านี่ อย่างตุ๊ลุงเขาเนี่ยไปก่อหามไปบวกอะ ลากไปป่าแหวว่ามียศถาบรรดาศักดิ์โลเนาะ แต่เฮาว่าหมดบุญหมดวาสนาต่อกั๋นแล้ว จะรั้งจะได้ มันก็ตึงรั้งบ่อยู่ เปิ้นว่า ได้ทุกๆ สิ่งทุกๆ อย่างมันเป๋นไปต๋ามบุญทำกรรมแต่ง นี่ บุญนำกรรมแต่งเนี่ย บุญทำกรรมแต่ง ของฟรีไม่มีในบนโลกนี้หรอก เดี๋ยวเปิ้นว่านะ ทำอะหยังกับใผไว้ก็จะต้องรับสิ่งนั้นตอบแทนคืนมาจากเขาเป๋นอย่างแน่นอน เพราะกรรมสัมพันธ์นั้น เฮาได้ก่อขึ้นมาแล้วนะ เปิ้นว่าเมื่อกรรมได้ก่อขึ้นมาแล้ว มันก็จะต้องมีการชดใช้ก่อน มันถึงจะจบสิ้น จบหนี้สินเวรกรรมได้ทั้งนั้น นี่ หมดกรรมหมดเวรต่อกั๋นนะ เปิ้นว่านะ กรรมลิขิตทุกชีวิตมาเกี่ยวข้อง ให้มาพบต้องชดใช้หนี้กรรมเก่า กฎแห่งกรรมได้ทำไว้ด้วยน้ำมือเรา เป็นกรรมเก่าที่เราต้องชดใช้คืน นี่ ทุกสิ่งอย่างแค่ให้เรายืมมาใช้ ชีวิตจึงดำเนินไปไม่ราบรื่น เพราะชีวิตนั้นมีทุกข์เป็นจุดยืน จงอย่าลืมสร้างคุณค่าให้กับตน นี่ อันนี้เป๋นกำกลอนเปิ้น และอย่าจมอยู่กับทุกข์ คือจุดเปลี่ยน ต้องเรียนรู้อยู่กับมัน อย่าสับสน ใช้ชีวิตบนหนทางอย่างประมาณตน รักน้ำใจคนรอบข้าง อย่าสร้างศัตรู เอาให้ดีกั๋นเนาะ อันนี้เป๋นข้อคิดตางธรรม พุทธิธรรมคนเดิมนะ เอามาเล่าสู่จู๊ศรัทธาได้ฟังกั๋นไปเนาะ เอ้า ปี๋ใหม่เปิ้นก็จะมีสูมาคารวะกั๋นแขกผู้ใหญ่เนาะ ป้อลุงแม่ลุงเขาก็ลูกหลานก็มาเต็มหอเต็มเฮือนนี่ เปิ้นก็จะมากั๋น อย่างตุ๊ลุงทองเปิ้นว่าเนี่ย หื้อปั๋นปอนจ่างเนาะ เอวังโหตุ ลูกหลานเขามาทำบุญ ทำบุญทำกุศล เปิ้นเรียกว่าเอามาสักเก๊าดำโห กายกัมมัง วจีกัมมัง มโนกัมมังเนี่ย แม่มันก็ ถ้าปั๋นปอนบ่จ่างก็หมู่เนาะ ลูกมาจะตานโก้ข้าวนะ ก็ไอ้แม่ก็ยังมา ไว้หั้นอีก เดี๋ยวกูจัดการ เฮ้ย มันปั๋นปอนบ่ได้วะ เกมไว้เน่อลูกเน่อ บ่าเดี่ยวนี้สูเขา ละอ่อนสูเขาก็มาสักเก๊าดำโหอี่แม่เนี่ย ขอชีวิตของสูเขาเนี่ย อนาคตก็สดใส รุ่งเรืองไปตางหน้าเน่อ ก็ว่าไปกำเดียว ก็ว่าเป๋นกำโวหารก็ได้เน่อลูกเน่อ สักเก๊าดำโห ลูกหลานตันเต้า ใผปั๋นปอนจ่างพ่อง สัพพีติโยก็เอาเนาะ อย่างว่าอี่แม่คนนึ่ง อี่ป้อก่ะเนาะ ก็บ่ใจ้ได้ สังอาจเอา ก็ไปว่าตวยตุ๊เนี่ย จ๋นมันเกยไปละไอ้ดอกนะ ตี้อันสวดมนต์น่ะก่ะ อิติปิโส ภะคะวา ก็ได้น้อยก็ได้อยู่นะ พุทธคุณธรรมคุณก็ปอดีละเนาะ ศรัทธาเนาะ ปี๋ใหม่ปี๋นี้ก็ขอหื้อเดินตางไปตี้ไหนตางใดก็ขอเดินตางแคล้วคลาดปลอดภัยเน่อ หลิ้นน้ำปี๋ใหม่กั๋นอย่างสนุกสนานสำราญบานใจ๋ ไปตี้ไหนก็ดี แขก ไปต่างบ้านต่างจอง ไปวัดไปวา ไปทัศนศึกษาทำบุญวัดใดก็ดี ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัย เอาละ ตอนนี้ไปก็เอาคติธรรมเน่อ แก้ปัญหาชีวิตด้วยทาน ศีล แล้วก็ภาวนาเนี่ย อันเป๋นจาใดลองฟังผ่อเน่อ เปิ้นว่าอู้เถิงปัญหาของชีวิต มันก็มีสารพัดทุกสิ่งทุกอย่าง คนเฮามีปัญหาเหมือนกั๋นหมด ศรัทธาญาติโยม บางพ่องก็มีปัญหาเกี่ยวกับลูกกับหลาน บ่อยู่ถ้อยฟังกำ แอ่วดีนะ คบหมู่คบฝูงคบแว่น แต่บางคนนะก็มาเป๋นปัญหาเกี่ยวกับครอบครัว เงินคำกำแก้วก็บ่ปอใจ๊ บ่ปอจ่าย บางคนก็มีปัญหาเกี่ยวกับหนี้สินพะรุงพะรังนี่นะ มันมีปัญหาบ่เหมือนกั๋น แต่บางคนนะก็มีปัญหาเกี่ยวกับสุขภาพร่างกายบ่สมบูรณ์ ก็เจ็บออดออดแอดแอด 3 วันดี 4 วันไข้ มาย่ำเหมือนเก่า หาตู้หา ก็อันนี้ป้ออายุเต้าใดอ่ะ ก็ป้ออายุก็ 70 ปลาย 80 ปลาย โอ้ มันก็เฮาใจ๊มันมาเมินเนาะ ก็ไปต๋ามวัยไปต๋ามสังขารไปเนาะ มันได้ฮู้มีฮู้มอมาเนาะ เปิ้นก็ว่าอู้เถิงชีวิตนี่มันก็มีปัญหาทุกสารพัดอย่างนะ แต่ปัญหาส่วนใหญ่นะมันก็เกิดจากหยัง เรื่องความฮักพ่อง เรื่องครอบครัวพ่อง เรื่องหยังแถม เรื่องเงินเรื่องทองนะ ฐานะความเป๋นอยู่พ่อง วิธีเฮาแก้ไขปัญหาเนี่ย ของแต่ละคนนะ มันก็แตกต่างกั๋นไปเนาะ ปัญหาแต่ละครอบครัวแตกต่างกั๋นไป บ่เหมือนกั๋นนะ สำหรับความหันนะ อันนี้เป๋นอาจ๋ารย์เปิ้นอู้นะ เปิ้นเขียนลงนี่นะ สำหรับความเห็นของอาจ๋ารย์เนี่ยนะ ก๋านแก้ไขปัญหาทุกสิ่งอย่างทุกเรื่องนี่ ต้องเริ่มกั๋นก่อนตี้ตั๋วเฮาเองก่อน นี่ เปิ้นหื้อแก้ไขตี้ตั๋วเฮาก่อนนะลูกนะ นะ อาจ๋ารย์คนนี้เปิ้นก็ว่า เกยไปปะกับพระธุดงค์ต๋นนึ่ง นี่ พระธุดงค์ ตุ๊เจ้าบ่ใจ้ธุดงค์อะ เกยไปปบปะกับพระต๋นนึ่ง หรือว่าพระองค์นึ่งนี่นะ ก่อนตี้เปิ้นจะมาบรรพชามาบวชเป๋นตุ๊เจ้า อุปสมบทเป๋นตุ๊เจ้านี่ เปิ้นก็ว่าเป๋นคนตี้มีฐานะดีคนนึ่งนะ ตุ๊เจ้าต๋นนี้นะ ยามเมื่อเปิ้นบวชมีฐานะดี แล้วก็เป๋นฐานะของป้อของแม่เปิ้น เพราะว่าเป๋นผู้ใหญ่นะ เป๋นผู้หลักผู้ใหญ่ตี้มีจื้อเสียงในวงสังคมไทย ป้อแม่เปิ้นนี่นะ เขาเล่าประสบการณ์หื้ออาจ๋ารย์ฟังว่า หลังจากตี้เปิ้นฮ่ำเฮนจบมหาวิทยาลัยเรียบร้อยเนาะ เขาก็ทำก๋านทำงานสร้างฐานะ เมื่อมีเข้าของเงินคำมานักหลายแล้ว กิเลสก็เข้ามาสู่โต ก็ชอบเที่ยวชอบแอ่ว เหมือนกับป้อจายทั่วไปว่ะนะ กิ๋นเหล้าเมายา มีเปิ้นแม่ยาแม่เญิง แอ่วก๋างค่ำก๋างคืน คบหมู่คบฝูง ใจ๊จีวิตแบบหนุ่มเจ้าสำราญนี่แหละ แต่แล้ววันนึ่งเนี่ย ธุรกิจของเขาก็เกิดปัญหาว่ะ นี่ ธุรกิจเขาก็เกิดปัญหาแล้ว ปรากฏว่ามีหนี้สินเพิ่มมากขึ้นเรื่อยๆ หนี้สินพะรุงพะรังเพิ่มขึ้นเรื่อยๆ ช่วงตี้เขามีปัญหาอยู่นั่นเอง เขาก็ได้มาปบปะกับอุบาสิกาคนนึ่ง อุบาสิกาเนี่ยเป๋นแม่ญิงเนาะ เปิ้นก็คือว่าเข้าวัดเข้าวาเนี่ย อุบาสิกาคนนี้ก็แนะนำวิธีแก้ปัญหาไว้หื้อสามข้อตวยกั๋นเนี่ย มีหยัง นึ่ง หื้อตานว่ะ สอง ฮักษาศีลห้า สาม หื้อเจริญเมตตาภาวนา เนี่ย ลูกท่านเศรษฐีเนาะ ตี้ประสบความปัญหาน่ะ เปิ้นว่า มีหยังพ่อง ข้อตี้นึ่งก็คือตาน เขาก่ำลังมีปัญหาเรื่องหนี้เรื่องสินอยู่หลายหลายล้านดู แต่อุบาสิกานั้นเปิ้นก็แนะนำหื้อเขาทำบุญหื้อตานเป๋นข้อแรกเลย เนี่ย มันมีหน้อยก็ทำไปต๋ามหน้อย มีนักก็ต๋ามบาตรต๋ามแฮงไปเต๊อะเน่อ เนี่ย เขาก็ทำบุญไป แล้วก็สอง ฮักษาศีลเน่อ ต้องหยุดเที่ยวหยุดแอ่วก๋างค่ำก๋างคืน คบหมู่คบฝูงนี่ก็ลดละเลิกไปเลยนะ เป๋นตั๋วของตั๋วเอง ฮู้จักก้าของเงินนะ บ่ใจ้กิ๋นกิ๋นแอ่วแอ่ว เล่นบ่าแก้วไฮโล หื้อเลิกอบายมุขทุกสิ่งทุกอย่าง หยุดกิ๋นเหล้ากิ๋นยา เมาเหล้าเมายา ตั้งใจ๋ฮักษาศีลห้าเน่อ นี่นะ เขาก็ทำต๋ามเน่อ สาม หื้อเจริญเมตตาภาวนาเน่อ นี่นะ หื้อฝึกทำสมาธิเปื้อหื้อใจ๋สงบ มีความสุขใจ๋ นี่ อันเนี้ย เขาก็เลยเจื้อฟังอุบาสิกานั่นก่ะ ปฏิบัติต๋ามไปต๋ามกำแนะนำ ก็คือหื้อตาน ทำบุญหื้อตาน แล้วก็ฮักษาศีล แล้วก็เจริญภาวนา ปรากฏว่าบ่นานจีวิตของเขาก็เปลี่ยนไปแก้ปัญหาได้ นี่ ภาระหนี้สินก็ค่อยๆ หมดไป หมดไป จ๋นในตี้สุดเมื่อว่าจัดก๋านทุกเรื่องเรียบร้อย เขาก็ได้มาบวชเป๋นตุ๊เจ้า นี่ ได้มาบวชเป๋นตุ๊เจ้า อยู่จ๋นเถิงปัจจุบัน นี่ อุบาสิกาซึ่งเคยหื้อคำแนะนำแก่เขานั้นก็ได้เข้ามาปฏิบัติธรรมอยู่ตี้วัดเดียวกั๋นนี่แหละ นี่นะ เมื่อเขาบวชเป๋นตุ๊เจ้าแล้ว เวลามีโยมแม่ญิงมากราบนี่นะ มาปรึกษาปัญหา ต้านก็จะหื้ออุบาสิกาเนี่ยจ้วยฮับแขก ตุ๊กข์ของผู้หญิงส่วนมากก็มีอยู่สองเรื่องตวยกั๋นเน่อ คือมีความผิดหวังในความฮัก นี่ กับเรื่องหนี้สินเงินทองแถมเนาะ อุบาสิกาเนี่ยก็สอนวิธีแก้ไขปัญหาชีวิต หื้อปฏิบัติต๋ามสามข้อนี่เน่อ คือหื้อตาน ฮักษาศีล แล้วก็เจริญเมตตาภาวนา ใผปฏิบัติต๋ามนี่แล้ว ก็จะแก้ปัญหาได้ทุกเรื่อง นี่ อันนี้นะ เปิ้นแนะนำตานศีลภาวนา แล้วก็ก๋านหื้อตานนี่ บางคนนั้นก็อาจจะกึ๊ดว่า ถ้าตั๋วเองมีปัญหาหนี้สินอยู่ จะมีเงินไหนตี้ไหนจะมาทำบุญหื้อตานเล่า ก๋านตี้ว่าทำบุญหื้อตานนั้น บ่จ๋ำเป๋นอยู่แต่เฉพาะในตี้ก๋านทำบุญกับวัดอะนะ หมายความว่า บ่เป๋นจ๋ำเป๋นว่าเฮาต้องได้อันมาทำบุญกับวัดก็ได้ แต่กับตุ๊เจ้าเต้านั้นเน่อนะ บ่ว่าจะเป๋นทำบุญหื้อแก่ป้อแม่ ปี้น้องญาติมิตรเปิ้นฝูง หรือว่าหื้อแก่ผู้ตี้ขาดแคลน หรือว่ากับสรรพสัตว์ตังหลายก็ต๋าม นี่ หื้อตานเนาะ หื้อสรรพสัตว์ตังหลายก็ดี ก็เรียกว่าเป๋นก๋านตานตังสิ้น จะหื้อนัก หรือว่าจะหื้อหน้อยนั้นก็แล้วแต่ก๋ำลังศรัทธา แล้วแต่ก๋ำลังทรัพย์ของผู้หื้อแหมกำนึ่งเกิน นี่ ก๋านหื้อตานนี่ เปิ้นว่าหื้อ ก๋านหื้อตานนี่เป๋นอุบายเน่อ เป๋นอุบายอย่างนึ่งตี้จะเปลี่ยนความฮู้สึกของอันทั้งผู้หื้อและก็ผู้ฮับ มาเป๋นความฮู้สึกอย่างใด โดยเฉพาะสำหรับคนตี้มีปัญหา เกยทะเลาะเบาะแว้งกั๋น เกยบ่ถูกบ่ลงกั๋นนี่นะ เกยติฉินนินทากั๋น ว่ากล่าวว่าฮ้ายกั๋น บ่อู้กั๋นมา ฝ่ายว่าแถมฝ่ายนึ่งแสดงน้ำใจ๋เนาะ โดยก๋านว่าหื้อ ก๋านซื้อขนมก็ดี หรือว่าหื้อผลหมากรากไม้ ฝากไปหื้อมันเนาะ ก็จะจ้วยหื้อเกิดความฮู้สึกตี้ดีต่อกั๋น เปลี่ยนความฮู้สึกตี้เกยขุ่นข้องหมองใจ๋ ขุ่นเคืองต่อกั๋น มาเป๋นมิตรกั๋นได้ นี่ ได้กั๋นเนาะ สมมุติว่าเฮาเป๋นหนี้เปิ้นนั่นน่ะ ได้เขียดทรายฮะบ่ะ ไอ้น่ะ มีอยู่วันนึ่งน่ะ มันว่า หนี้นั่นน่ะ เอาบ่ะ ยกหูขี้แง่ โอ้ มันจะใจ๋ดี คนเฮานะ โดนกั๋นปะเจ้าหนี้นะ มาดู หล่อแหล่หล่อแหล่ วันนี้นี่ปวดตึก กิ๋นกั๋น ม่วนกั๋นนี่ ตบแข้งตบขากั๋นนี่ เจ้าหนี้มากั๋น มันนี่หน้าเผือดตัวเยอะ เนี่ย อันนี้เป๋นอานิสงส์ของก๋านทำบุญหื้อตานเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย แล้วนอกจากก๋านหื้อทรัพย์สินเงินทองแล้ว ก๋านทำตานมีหลายวิธีเน่อ ทุกคนบ่ว่าจะมีฐานะอย่างใดก็สามารถเป๋นผู้หื้อได้เสมอ ต๋ามหลักก๋านบำเพ็ญตานมี 10 อย่าง 10 ประก๋าน ได้แก่ นึ่ง หื้อตานโดยทรัพย์สินเงินทอง นี่ อันนี้เนี่ยเป๋นข้อแรกอะ ทรัพย์สินเงินทองน่ะ อยู่ดีกิ๋นได้ เอา ตุ๊ ถวายไป ถวายเอาไว้ซื้อกิ๋นเมี่ยงกิ๋นยาหน่อยน่ะ เอาไว้ซื้อเมี่ยงซื้อมูลี่ ถวายมาปันหน่อย ใจ๋ดีแล้วตอนนั้น โอ้โห วันนี้ตกรางวัลจัดดีเลย ได้ปันนึงแล้วนะ หรือว่าเฮาไปฮับตานเนี่ยเนาะ ได้มา 500 ก็ดี 200 300 ก็ดี ก็ถือว่า ใจ๋ดีมานี่นะ อันนี้หมายความว่าข้อนึ่ง หื้อตานโดยทรัพย์สินเงินทอง สอง หื้อตานด้วยสายตาที่เมตตาปราณีเนี่ย ส่งสายตาไปด้วยความเมตตาปราณี สงสารเปิ้นน่ะ คิดจะจ้วยเหลือเปิ้นนี่นะ ข้อตี้สาม หื้อตานโดยใบหน้ายิ้มแย้มแจ่มใสเน่อ ไปแป๋งหน้าบูดหน้าบึ้ง ทักทายด้วยรอยยิ้ม กั๋นเฮายิ้มใสนะ เฮาไปโฮงยาก็ต๋ามเลยซะนะ ถ้าว่าเฮาไปเถิงปุ๊บนะ หมอประจ๋ำเฮายิ้มแย้มแจ่มใส โอ้ วันนี้เป๋นใดมาพ่องท่าน นี่นะ อันเจ็บหัวอยู่ก่อ เนี่ย เปิ้นอู้ม่วนเนาะ มาเป๋นกุศโลบายแห่งนึ่ง โอ้ ป้อจะต้องได้ยางเน่อนะ ยางหยังหมอ ก็ยางไออื้อนั่นกั๋นน่ะ โอ้ มันได้ลงทุนมาเมินแล้วเนี่ย มันยังบ่ได้อะ ป้อจะฮักไออื้อหรือว่าจะฮักตั๋วเก่า ฮักตั๋วเก่าก่ะ อันก็ยางเน่อ ยางก็คืนดีมาแต๊เนี่ย นี่ หมอเปิ้นจ่างว่าเนาะ กุศโลบาย แล้วก็สี่ หื้อตานโดยวาจาตี้ไพเราะน่าฟังเนี่ย เปิ้นว่าปิยวาจานะ อู้ม่วนจ๋าหวานน่ะนะ อู้หื้อเปิ้นฮักยากนัก จักหวังกำ อู้หื้อเปิ้นจังกำเดียวก็ได้ อี้น่ะ ศรัทธา อู้ม่วนจาหวานเน่อ ใส่ลูกใส่หลานนะ เข้ามาสระเกล้าดำหัวก็ ปันปอน ปันโจคอวยใจ๋ วันตี้ 16 ก้า วัดเจ็ดลิน อาจ๋ารย์มหาวิษณุเนี่ย เปิ้นจะประกวดนะ เปิ้นประกวดคนเฒ่าปันปอนปี๋ใหม่ ปันปอนปี๋ใหม่นะ ข้อตี้ 5 หื้อตานโดยแรงงานช่วยเหลือผู้อื่น นี่เรียกว่าจ้วยกั๋นนะ ขวนขวาย เรียกว่าไวยาวัจจมัยนะ ขวนขวายเนาะ ข้อตี้ 6 หื้อตานโดยก๋านอนุโมทนายินดีเมื่อผู้อื่นทำดี นี่ ปัตตานุโมทนามัย อนุโมทนา ข้อตี้ 7 หื้อตานโดยก๋านให้อาสนะตี้นั่ง นี่ ตี้นั่ง โอ้ อันคนเปิ้นมาหลายเด้ เก้าอี้บ่ปอ เอาเซาะหาตี้นั่งมาละ เอาเก้าอี้มาเสริมหื้อกั๋นเนาะ 8 หื้อตานด้วยก๋านให้ที่พัก โอ้ เปิ้นมาพักมาหลับมานอน อย่างวันนั้นเปิ้นมาฮับยศกั๋นตี้วัดพระธาตุเจ้าสะหลีจอมตองเนี่ย ปะโธ่ มาสองหมู่ สุมาเน่อ มาสองคณะกั๋นเน่อ คณะตุ๊เจ้า แถมอำเภอนึ่ง แถมตุ๊เจ้าแถมอำเภอน่ะ เปิ้นมากับญาติกับโยมเหมือนกั๋น มาพักตี้วัดพระธาตุดอยน้อยนะ แล้วก็หมู่ฮิมกิ๋มก๋ายเนี่ย เปิ้นก็มาพักหมดอะ บ่ว่าจะเป๋นวัดม่อนฤๅษี วัดปากตางเจริญ วัดม่อนห้วยแก้ว วัดสิริมังคลาจารย์เนี่ย เปิ้นก็มาพักกั๋น ข้อตี้ 8 หื้อตานโดยก๋านให้ที่พัก ข้อตี้ 9 หื้อตานโดยก๋านให้อภัย อันนี้ยิ่งใหญ่เน่อ หื้ออภัยจ้างมันเต๊อะ อี้น่ะ 10 หื้อตานด้วยก๋านให้ธรรมะ อี้น่ะ ศรัทธา เนี่ย สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อตานเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง เนี่ย เอาหื้อตะอีกนะเนาะ มันจบหอ บทนี้นะ เอาไว้วันพูกเนาะ เอาไว้วันพูกก่อน ตุ๊ลุงจะพักเบรกกั๋นนะ ก็วันนี้มาปบมาปะกั๋นนี่ ศรัทธาญาติโยม กำเดียวตุ๊ลุงก็จะได้เตสน์มรดกธรรมกำเมือง เตสน์ธรรมเมืองนี่ก็เปื้อว่าอุทิศแผ่กุศลนะบุญเนาะ ก็มีคุณโยมสมพร รัตนัง เปิ้นอยู่ปู๊นบ้านป่าเหมิดสันทรายปู๊นนา ไปปะกั๋น เปิ้นมาทำบุญเป๋นเจ้าภาพโบสถ์เณรภาคฤดูร้อนตี้วัดหนองเหง วัดของพระครูวรธรรมนาถนะ เปิ้นก็เอาดอกผักโงนพ่อง บ่าเขือส้มพ่องนี่นะ แล้วก็พร้อมปัจจัย ตอนนั้นโยมแม่ อุ๊ยหม่อนเปิ้นยังบ่ต๋ายเด้อลอ อุ๊ยหม่อน คำใส รัตนัง อายุ 94 ปี๋วะนะ และเปิ้นได้เสียแก่ชีวิตไป ตุ๊ลุงก็จะอาศัยว่า จะเตสน์ธรรมผ่านคืนนี่เนาะ ส่งจิตวิญญาณของแม่อุ๊ยหม่อน แม่อุ๊ยหม่อน คำใส รัตนัง ซึ่งเป๋นแม่ของโยมสมพร รัตนัง โยมสมพรนี่เปิ้นก็เป๋นรัตนอุบาสิกาหลายวัดหลายวา ไปกิ๋นไปตานตี้ไหนเปิ้นก็ไปนะ ก็ได้มาเป๋นเจ้าภาพเนาะ กั๋นเตสน์กั๋นธรรม อ่ะ ต่อไปก็เฮาจะได้ฟังน้ำฟังธรรม มรดกธรรมเนี่ย ศรัทธานะ เป๋นธรรมหยังก็ธรรมอานิสงส์ก๋านทำบุญกิ๋นกิ๋นตานตานนี่แหละนะ ก็เดี๋ยวก็มาปั๋นปอน พร้อมแล้วฟังธรรมกั๋น เดี๋ยวก่อน พักเบรกก่อนตวย พักเบรกก่อน พักเบรกก่อน ก็เดี๋ยวมาฟังกั๋นต่อเน่อ ศรัทธาเน่อ เดี๋ยวตุ๊ลุงจิบน้ำก่อนเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกจิบน้ำจุ่มคอมา เตียวไปเตียวมายืดเส้นยืดสาย ก็มาอู้มาจ๋ากั๋นในชั่วโมงตี้สองเนาะ รายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ซึ่งดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋าเนาะ กับศรัทธา เกี่ยวกับงานบุญหั้นหน่อยนี่หน่อย มาเล่าสู่จู๊กั๋นฟัง หื้อศรัทธาญาติโยมต๋ามอัธยาศัย อิริยาบถสี่ นั่งนอนยืนเดินฟังก็ได้เนาะ สักกำนี่ก็เณรเขาก็จะลุกขึ้นมาโอดๆ แล้ว วันนี้ก็พระปี้เลี้ยงก้ามสังกาเปิ้นมีปิ้นโหมดปิ้นเวรเนาะ ตุ๊เจ้าตี้อันวัดอื่นเปิ้นก็จะมาจ้วยเอี้ยกะ มาจ้วยอบรมละอ่อนนักเรียนละอ่อนน้อยนะ มาเล่านิทานหื้อฟังก้ามสังกานะ อาจ๋ารย์เชื้อเขาก้าเนี่ยนะ ต้านพระครูมานัสเขา หลายๆ ก้อหลายๆ ต๋นตี้เปิ้นคลุกคลีกับละอ่อน เปิ้นโหมเนี่ยนะ ตุ๊ลุงนี่บ่ปิ้นหอ แต่มาอู้กับละอ่อนเนี่ย โอ้ มันจ๋าง มันจ๋างอู้นะ มันเหมือนกั๋น เปิ้นปันกิ๋นไปตอนนั้น กั๋นอู้เลาะเบาะแบะ เอามาเขาไข่โหนี่ได้กะ มีหลายตี้ ปี๋นี้ฮู้สึกว่ามีหลายตี้นี่เปิ้นบวชนะ แล้วก็จะสึกวันนี้ก็มีนะ คณะสงฆ์ตำบลสันติสุขตี้วัดหนองเหง วันนั้นเปิ้นบวช เปิ้นก็จะไปแจกทุนกั๋นตี้ปู๊นน่ะ วัดใหม่หนองหอย แล้วก็สึกหาลาเพศกั๋นไป ตี้จะบวชโลดก็มีอยู่อี้น่ะเนาะ ศรัทธา อันนั้นก็ เฮาก็ส่งเสริมกั๋นไป เปิ้นมีหื้อกู้ตี้อะนะ บวชเณร บวชพระ บวชเณร มาสู่ร่มผ้ากาสาวพัสตร์กั๋นไป วันพูกเป๋นวันเสาร์ก็เหมือนเกยเนาะ เฮาก็จะมีกิจกรรมยกวัดมาบ้านนะ พูกนี้ 13 ปอดี จะเซาะหาธรรมปี๋ใหม่เมืองมาเตศน์ก่อนเนาะ ธรรมปี๋ใหม่เมืองนะ แต่เซาะหาปะอันธรรมนี่ก่อนนะ อู้ยากแท้แหละ ก็เฮาต้องก๋านนะ เดี๋ยวก็ปะ เดี๋ยวก็ปะ มันโธ่ธรรม มันปิ้นจะหลายปู๊นลง กั๋นเฮาต้องก๋านเดี๋ยวก็ปะ เวลาเฮาต้องก๋านนะ ค้นหาแน่ ปะโธ ปอเก๋าโหตังปิ้น เอาละเนาะ ตอนนี้ไปตุ๊ลุงจะเตศน์ธรรมกั๋นเน่อ สัปปะ เปิ้นว่าอานิสงส์ก๋านกิ๋นก๋านตานนี่แหละนะ เปื้ออุทิศบุญกุศลแผ่ผายใยปู๊นไปหาอุ๊ยหม่อน คำใส รัตนัง อายุ 94 ปี๋ เปิ้นได้เสียแก่ชีวิตไปสวรรค์แล้ว ซึ่งเป๋นมารดาหรือว่าเป๋นแม่ของคุณโยมสมพร รัตนังเน่อ รัตนอุบาสิกาแก้ว วันนี้ก็เดี๋ยวเฮาฟังรวมกั๋นเนาะ เอา ฟังน้ำฟังธรรมก่อน ศรัทธาญาติโยมตังหลาย เดี๋ยวก็มาปั๋นปอนและอู้กั๋นไปแถมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตตะติ โลโก ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาด มีศีลสะอาดรักษา ป ปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรม อย่าจากำใหญ่น้อย เป๋นกำถ่อยสถานะ จักเสียก๋านปางเป่าเต้า มาเฝ้าดอมดาย คนญิงจายอยู่ไก๋ จักเดือดไหม้แก่นใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวกิริยา เถิงก๋านนานาในโลก ว่ามีสุขตุ๊กข์โศกสูนกั๋น พ่องก็สุขอนันต์ค่ำเจ๊า พ่องก็ตุ๊กข์โศกเศร้าหมองขี ร้ายและดีนี้ไซร้ ก็มีกับโลกไตนานมา คนมีผญาจบจอด ตุ๊กข์ก็บ่ตอดมาปาน ได้เจยบานจื้นจ่อย คนผญาด้อยปึกตัน ตุ๊กข์มาปาหวันบ่ขาด ได้ไม้มาดเครื่องขี กั๋นจักหื้อหนีป๊นจากตางตุ๊กข์ยากสงสาร ก็หื้อได้เจยบานนั้นไซร้ จักไปได้สันใด เฮาจักไขบอกกล่าวหื้อฮู้ข่าวกิริยาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถาว่า กัมมุนา วัตตติ โลโก ดังนี้ไขกล่าวจี๊เป๋นนามหมายว่า สัตว์โลกตังหลายมวลหมู่ย่อมเป๋นไปต๋ามกรรม อยู่ใผมัน พ่องก็สุขคืนวันค่ำเจ๊า พ่องก็บ่โศกเศร้าเคืองกา ปรารถนามักใฝ่หรือมักใค่ได้อันใดก็สมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย โรคาหลายพยาธิก็บ่มาปาดอินทรีย์ ลูกหลานมีใหญ่น้อย ก็สอนอยู่ถ้อยฟังกำ บ่มัวดำกล้าหยาบ บ่กระทำบาปกับต๋น จุมลางคนนั้นไซร้สร้างกรรมไว้หลายลาม กรรมสนองต๋ามตอบไซร้ ได้ตกร้ายเคืองกา อนาถายากไร้ หาเลี้ยงไซร้ต๋ามผานแอ่ว ขอตานเลี้ยงต้องตุ๊กข์โศกต้องเคืองขี เปียธิมีบ่ขาด ยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็กาดก๊อยยามชรา ต๋ามกรรมมาปามาตอบไซร้ หื้อได้ร้ายและดี สัตว์โลกีน้อยใหญ่ บ่เว้นไว้ตางต๋าย ย่อมจักวำวายม้วยม้าง บ่หลอข้างคนใด จักต๋ายเร็วไวหรือจ๊า ต๋ามกรรมตอบตาตวยตัน กรรมเป๋นพันเผ่าเจื้อ ได้ใฝ่เอื้อนำมา กรรมนานานั้นไซร้ จักเกิดได้มาเอา คือกายาเฮาเป๋นเก๊า วจีเฮาเป๋นสอง จิตใจ๋ปองกล่าวจี๊ สามประก๋านนี้เป๋นหมาย กรรมตังหลายน้อยมาก ย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้ เตสนาไว้โอวาทเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมตังหลายหมายกล่าวแก่ คือหากมาได้แก่ก๋านกระตำมาบุญและบาปกรรมนั้นไซร้ จักสำเร็จได้ด้วยใจ๋ กำจักนำไปเป๋นเหตุเข้าสู่เขตสถาน หากนั้นแลนา ดังคนนานาหนุ่มเฒ่า มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดฮักษา ภาวนาค่ำเจ๊า บ่บาปเศร้าเมาวน ยามเมื่อต๋นก้อยก้า จีวิตขาดใจ๋ต๋าย บุญตังหลายสร้างไว้จักผากฏได้เล็งหัน หื้อได้จิตผันไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอย ในผาสาทซอยเมืองสวรรค์นั้นแลนา อันว่าบุญบาปกรรมนั้นไซร้ ใผสร้างไว้หลายล้ำ ย่อมมาต๋ามคืนครอบ สยองตอบตวยตันบ่เร็วไวก็จ๊า ต๋ามกาละกว่าใผมันจักตวยตันตอบใส่ หื้อได้ร้ายและดี ก๋านว่าคนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบาน กั๋นว่าสร้างบาปหานั้นโสด ย่อมมีตุ๊กข์โต้ษเคืองกา จุมศรัทธามวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมนะ อย่าได้กระทำกรรมบาปมา จุ่งได้หมั่นหาบตางดี มีศีลธรรมมีอย่าได้ขาด อย่าได้ประมาทลาสา ก๋านว่ามรณามวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ประเสริฐเกษมใจ๋ ดังผาถนาในกึ๊ดถ้อย บ่กล้ากาดก้อยไกลกล้า ขอศรัทธามวลหมู่จุ่งได้อยู่เจยบาน โรคาหาญพยาธิอย่าได้มาปาดอินทรีย์ อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้ไกลกล้ากาดก้อย จุใหญ่น้อยจายญิงแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมอานิสงส์ ก๋านกิ๋นก๋านตานก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย เป๋นธรรมก้อมเหรอ เป๋นธรรมก้อมฉบับถุงย่าม เปิ้นเอาใส่ถุงย่ามไปได้ มันจะยาวนะ กั๋นยาวก็เขินออกมาเกิ๊กเดิ๊กอะ เขินออกมาตังนอกถุงย่ามนะ เป๋นธรรมก้อมธรรมย่อยเนาะ อานิสงส์ก๋านกิ๋นก๋านตานวันนี้ ได้เตสนาเป๋นมรดกธรรมจบลงไป ศรัทธาญาติโยมตังหลาย ต่อไปก็จะปันปอนกั๋นเนาะ ศรัทธาก็เกมเนื้อเกมตั๋วฮับปอนแถมรอบนึ่ง อันนี้ปอนธรรมเนาะ โยมสมพรก็ฮับปอนเนาะ หยาดน้ำไปหาคุณแม่คำใส รัตนัง เปิ้นอยู่ปู๊นป่าเหมิดกั๋นเนาะ ป่าเหมิดสันทราย อ้าว เอาปอนก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว พระธรรมเทศนา มรดกธรรมปื้นเมืองเหนือเฮา เตสน์โดยตุ๊ลุง ก็จบลงไปเนาะ ศรัทธาญาติโยม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมเป๋นตาน ชนะก๋านทำบุญ ชนะก๋านให้ทุกอย่างเนาะ เนาะ วันพูกตุ๊ลุงก็จะเซาะหามาแถมเนาะ มรดกธรรมกำสังกาก็แล้วแต่ยังบ่ได้ค้นคว้าเตอ ยังบ่ได้ทำก๋านบ้านเตอ กำพูกแน่ กิจกรรมมันกิ๋นไปเป๋นชั่วโมงปู้นละนะ ก็กาตุ๊ลุงไหว้พระกาอี้นะ เอิ้นเอ่ยไปตังสถานีกามัน 25 นาทีก่อนนะซะนะ แล้วก็เอาธรรมะใส่นำเกิ่งชั่วโมงก็พักเบรกอะ ซ้ำเตอก็เป๋นวันเสาร์กั๋นจบ เอิ้นเอ่ยไปตังขอบคุณสถานีต่างๆ แล้วก็มีกิจกรรมนะ โยงขันแก้วตังสาม โยงข้าวบาตร โยงข้าวพระเจ้า กุมข้าวก็อันนี้ ยกวัดมาบ้านโลดเนาะ วันนี้ก็ซึ่งเป๋นวันตี้ 12 อยู่ ศรัทธา เกียมเนื้อเกียมตั๋วเนาะ บ่าเดี่ยวนี้ไปไหนมาไหนก็ระวังนะ ศรัทธา รถมันนักเนาะ เปิ้นมาแอ่วเฮานะ เปิ้นมาแอ่ว คนใต้คนไทยเขาเปิ้นมาแอ่ว ผ่อรถป้ายกรุงเทพฯตังหมดน่ะ ขึ้นมาไหว้พระธาตุก้าอี้น่ะ เปิ้นมากั๋น แล้วก็จะขึ้นไปตางดอยอินทนนท์ก้าอี้ก่ะเนาะ จะไปตางวัดพระธาตุเจ้าสะหลีจอมตองก้าอี้น่ะ ไปวัดพระธาตุดอยสุเทพก้า มาเชียงใหม่ ถ้าไม่ได้ขึ้นไปไหว้พระธาตุดอยสุเทพก็ไม่ถึงเชียงใหม่ เปิ้นว่ากั๋นนั้นเนาะ เฮาก็ใจ๊ความระมัดระวังก๋านใจ๊รถใจ๊ลา เปิ้นเกิดเน่อ 7 วันอันตรายนี่นะ อันนี้ก็มาอู้เอิ้นศรัทธาไว้ อ้าว ต่อไปเอานิทานนี่มาว่ากั๋นก่อนเน่อ ว่าเล่าไว้เมินแล้วนี่ลืมมาแล้วก้า แล้วเอานำกำลอ ปัดฝุ่น นิทานกรรมฐาน ของครูบาเจ้าขาวปีเน่อ ยังมีในสมัยหนึ่ง มีตุ๊เจ้าพระภิกษุต๋นหนึ่งเดินเที่ยวไปในป่านะ บ่มีใผจักมาถวายตานข้าวน้ำโภชนะอาหาร ก็มีพระภิกษุบ่มีอะหยังฉันนะ เปิ้นก็ไปหลายก้อหลายต๋นอยู่ เปิ้นไปประพฤติวัตรปฏิบัติธรรมในป่านะ ป่าปลีกวิเวกอันนี้เด้อเนาะ ภิกษุรูปนั้นก็เดินเข้าไปเนาะ ใก้จะถึงหมู่บ้านก็ไปพำนักพักอาหาร มีตุ๊เจ้าน้อยตุ๊นึ่งกั๋นเนาะ ตุ๊เจ้านี่เปิ้นก็ว่าออกอุบายว่ะนะ ไปจุปี้น้องจาวบ้าน ไปหลอกลวงปี้น้องจาวบ้านหลาย ว่าบ่าเดี่ยวนี้ตุ๊เจ้าหลายต๋นเน่อ และมีหั้นต๋นนึ่งนะ เปิ้นประพฤติดีปฏิบัติชอบ เป๋นครูบาน้อยเน่อ เห็นน่ะ เป๋นครูบาเน่อ ตุ๊เจ้าหนุ่มน้อยอยู่แต๊ๆ นะ เห็นน่ะ เปิ้นเป๋นครูบาเน่อ เปิ้นถือกรรมฐานขัดเข่ง ผู้ใดไปกราบไหว้ไปถวายปัจจัยตังสี่ก็ ผู้นั้นจะมีได้บุญนักเอี้ย จะได้บุญนักบุญหลายเน่อเนาะ จาวบ้านจาวจองก็แห่แหนกั๋นไปก่ะเนาะ ว่าจะไปไหว้ตนบุญนะ แต่ก็ยังมีต้านเศรษฐีร่ำรวยเงินทองคนนึ่งเน่อ ชอบทำบุญอยู่เป๋นประจ๋ำ วัดใต้วัดเหนือเปิ้นก็ไปทำบุญ โดยปัจจัยตังสี่ เปิ้นจะมีเครื่องเทศน์กาหยังตังหมดน่ะ จะเอาไปตานโดยก่ะ ก็ฮู้จักตุ๊เจ้าเปิ้นมาบอกอั้น โอ้ ศรัทธาเปิ้นปัดปั่นกั๋นไป โตก็ไปวะ เศรษฐีก็ปาลูกปาเมไปวะนะ เอาเครื่องเทศน์เอาหยังนะ เอาหยังบริวารตังหลายเนี่ย เอาไปตานพร้อมกับปัจจัยตังสี่เดินเข้าป่าไปนะ ไปเถิงตี้ตุ๊เจ้า พระสงฆ์ตังนั้นมันหลายอะเนาะ ก็ไปถามตุ๊เจ้ารูปนึ่งต๋นนึ่ง ถามว่าต้านแม่นก่อตี้เป๋นตุ๊เจ้าต๋นบุญน่ะ เอ้ยน่ะ ตี้เป๋นครูบานั่นน่ะ ตุ๊เจ้าต๋นนั้นก็บอก โอ้ บ่ใจ้เฮาเน่อ ป้อออก บ่ใจ้เฮาแหละ เฮาก่ำลังบวชเหมือนนี่นะ เอ้ยเนาะ ปู๊นน่ะรูปตังหน้าปู๊นก่ะ อยู่ตังหน้าตังโหปู๊นก่ะ ครูบา เอ้ยนะ เศรษฐีก็ปาลูกปาเมไปแถม เดินไปถามต๋นนั้นต๋นนี้ก็ว่าเหมือนกั๋นว่า บ่ใจ้เฮาแล้วเน่อ เฮาบ่ใจ้เป๋นครูบาเน่อนะ ภิกษุตังหลายก็พร้อมหน้าพร้อมต๋าก็ว่าไปนะ เศรษฐีก็ถามไป สืบๆ กั๋นไปเรื่อยๆ เศรษฐีก็เดินลำดับสืบๆ ไปนะ ไปทั่วป่าก็บ่ปะภิกษุหนุ่ม บ่ปะภิกษุตี้มีว่าต๋นบุญองค์นั้นสักกำ ต้านเศรษฐีก็เลยเอาหมอพรานก่ะ หมอพรานเนี่ยมันขี้เมาเนาะ หมอพรานนี่ก็เอาไปฮ้องเพลงไป เอกอะ ฮ้องเพลงไป ฮ้องไป ฮ้องไป สุราเมรยะ มะ สุรายาเมรยะ อันนี้เปิ้นเขียนไว้นะ ตบมือโตละ บะ บะ บะละ สุราเมรยะ กินเป็นระยะ อันนี้ตุ๊ลุงเสริมได้นะ มีเนอะ มาไอ้นี่ สุราเมรยะ สุราเมรยะ เขียนเป๋นตอนเป๋นตอนน่ะ ว่าไปต๋ามนะ มันจะกิ๋นเป๋นระยะนะ อยู่บ่นานก็หายเมา ฮ้องเพลงนี้ไปคือหายเมาว่ะ อันหมอพราหมณ์น่ะนะ หมอพรานน่ะนะ หายเมาแล้วก็เลยกลับขึ้นไปดูตี้ง่าไม้ผ่อลอนะ ขึ้นไปบนง่าไม้อีก ก็ไปหันใส่ฮูออกบนไม้นะ มันเป๋นโก๋นลงไปเฮ้ย หมอพรานก็เลยผ่อลงไป ผ่อลงไปเถิงปู๊นน่ะ เถิงฮูไม้น่ะ มันเป๋นโก๋ง เป๋นไม้โก๋งเลยเนี่ย หมอพรานนั้นก็ไปหัน ก็บ่หันน่ะ มันมืดอะ มันมืด หมอพรานก็เลยกลับลงมาตางโพรงไม้ หรือว่ามันลงมาตางโก๋นไม้เฮ้ย พรานนะ ลงมาเข้า ลงมาเข้า ก็มาหันโพรงไม้นั้นนะ หมอพรานก็จึงผ่อไป โอ้ ต๋ามโพรงไม้นั้นนะ ต๋ามโก๋นไม้นะ ก็ไปหันปัจจัยตังสี่ของต้านเศรษฐีตี้เปิ้นยัดไว้ตี้ในโพรงไม้ ตี้โก๋นไม้หั้นนะ หมอพรานก็จึงมือล้วงเข้าไปดู ก็ไปหันเครื่องเทศน์ โอ้ อันนี้มันเครื่องเทศน์ หมู่แขวนกำ อย่างนั้นเนี่ย มันเครื่องใส่ลาบ ภูมิใจ เครื่องเทศน์ มีทั้งพริกน้อย ดอกจัน จันขาว จันแดง ดีปี ขิงข่า หอม กระเทียม ข้าวสุก เนื้อ หรือว่าจิ๊น ป๋า อาหาร หมอพรานก็เอามาแต่งผสมกั๋นเนาะ โอ้ หมู่นี้นะมันเป๋น เอ๊ะ จะเป๋นน้ำยาพระฤๅษีใจ๋เนาะ มันก็เลยเอามาดองไว้ว่ะ เอาดองไว้ในหม้อนะ แล้วทดลองดู แล้วก็แอบเข้าไปในป่าปู๊น เอาไว้ในป่าปู๊น ก็มีหมีตั๋วนึ่งเนาะ เข้ามาจิม ผ่อหมีตั๋วนั้นก็ เอามาจิม ผ่อหมีตั๋วนั้นก็ปดเข้าป่าไป หมอพรานก็หันว่าหมีเมาไปในป่าปู๊น ใส่อื้อแล้วเนาะ หมอพรานก็จึงต๋ามไปดู ต๋ามเข้าไปดูในป่าน่ะ ต๋ามไปตวยหาหมีอะนะ ไปในป่าปู๊นน่ะ ก็หันฮอยหมีกิ๋นของตี้ดองไว้นั้น หมอพรานก็ฮู้ว่าทำอย่างนี้ มันเป๋นว่ามันเมาจริงๆ ว่ะ เป๋นว่ามันเป๋นไอ้อื้อแต๊ก่ะ มันผสมผสานกั๋นเนาะ ศรัทธาเนาะ หมอพรานก็จึงเอามาเป๋นสุรา นี่ มาทำเป๋นสุรา ไปมีทำไนนั่นนะ พรานสุระน่ะ จื้อมันสุระเนาะ กับลุงก็ไปนะ เอ๊ะ มาปะใส่อาหารของพระฤๅษี นกมากาบไว้ตี้โก๋นไม้เนาะ แล้วกาบมาปิ๊กน้อย ดีปีมาผสมกับปิ๊นมันน้ำหมักเนาะ มันปิ๊นแป้งเหล้าอยู่เนาะ แบบพรานสุระนั่นก็เอามาจิ้ม เอามันไปหันอี่วอกอี่ลิงเขาก่อน กิ๋นแล้วเนี่ย ปะโถ มันเมาบิดงดวิงัด นกบินขึ้นไปก็ตกลงมาว่ะ มันเมาอะเนาะ ปิ๊นอันแฮดจ้างก้ำหยังก้าเนี่ยมากิ๋นกั๋น ปะโถ ติ้นระบำ มันใจ๋ดีคึกคื้นว่ะ โอ้ มันก็เลยไปจิ้มผ่อว่ะ โธ่ หน้ามึน กิ๋นแล้วหน้ามึนเลย ปะโถ พัดมึนโจ๋นๆ ฮ้อยเนี่ย ลุงกิ๋นมาแล้ว มันไปกับลุงมัน พรานสุระน่ะ กิ๋นข้าวก็เป๋นท่าเลยเนี่ย แล้วเอาไปเลย ขึ้นเอาไปหื้อพญาเจ้าเมืองลองอัน ลองจิ้มผ่อเนาะ ลองทรงพระจิ้มเนี่ยจะหื้อน่ะ รสชาติเปิ้นจะหื้อบ่ก็ ใส่แล้ว เปิ้นจะกิ๋นเตอเลยนะ เปิ้นยังเสวยเตอ น้ำจัณฑ์น่ะนะ เปิ้นหื้อทหารมากิ๋นผ่อก่อนนี่ก่ะ ทหารกิ๋นผ่อก่อน ฮู้สึกว่าเมา แล้วก็พญาเจ้าเมืองก็จิ้มผ่อ ปะโถ ปิ๊นอย่างอั้นแต๊ บ่า ปะโถ เน็ต บ่า เฮ้ย บ่า เอาโขเจื้อมาบ่า เอาโขเจื้อมา ไอ้มันแป้งมาเนาะ พรานสุระนั่นก็ปากั๋นผลิตก่า ผลิตก็เอามาหื้อพญาเจ้าเมือง พญามันก็แจกจ่ายกั๋นน่ะ เวลาทหารจะไปรบราฆ่าฟันหยังก็เอาใส่อื้อน่ะ มันกล้าว่ะ กั๋นกิ๋นไปแล้วนี่มันขาดสติอี้ว่านะ มันเป๋นคนใจ๋เถิง มันบ่โก๋ใผ มันบ่โก๋ใผ บ่ฮู้สึกหยังอะนะ มันด่าไปหมดอะ ด่าป้อ ด่าแม่ ด่าแผวตุ๊เจ้าพระนายปู๊น มันขาดสติ พอมาใส่อื้อไปแล้วลูก อันนี้บ่ใจ้ฮากั๋นเนี่ยนะ เอาเขาเข้า ตุ๊คนเกยอยู่กั๋น อยู่อย่างม่วนงัน อยู่อย่างสงบอะ ปิ้นว่าเอาเขาเข้านี่ นะ ก็เลยผิดกั๋น เถียงกั๋น ตี๋กั๋น ก๋ายว่าเป๋นขี้เหล้าขี้ยากั๋นไป ต๋อนนั้นพญาเจ้าเมืองก็เลยเนรเทศ พรานสุราก็หนีไปออกจากนอกบ้านนอกเมืองไปนะ ต่อจากหั้นคนก็มาฮักษาศีลกั๋นหื้อใหม่กะนะ ก็เลยได้จื้อว่าในสุระแล้วก็คือสุราเมรยะนะ เอาคร่าวๆ เนาะ อันนี้ยังบ่จบตวยนี่ ตวย นอกเรื่องอะ หมอพรานก็จึงทำเป๋นน้ำสุรา แล้วก็เอาไปกิ๋นกั๋นน่ะ ปากั๋นเมาสุรายาเมากั๋นน่ะ โห่ร้องถ้องทำเพลงกั๋นเนี่ยนะ ไปทั่วบ้านทั่วเมืองอย่างสนุกสนาน ต่อไป ต๋อนนั้นมาบ้านเมืองก็แห้งแล้งว่าหั้น บ่ได้ทำไฮ่ทำนา พญาเจ้าเมืองก็ฮ้องถามเสนาอามาตย์ เวลานี้บ้านเมืองเฮายังเป๋นแห้งแล้งไปเห บ่ได้ทำไฮ่ทำนากั๋น เสนาอามาตย์ก็กล่าวว่า ไหว้สาพระพญาบาเจ้า ตั้งแต่ช่างผลิตเหล้านั้นมา ทำเหล้าเถื่อน ทำเหล้านะ เอามาแป๋งเหล้า เอาน้ำไอ้อื้อมาหื้อเฮากิ๋นกั๋นนะ ตึงวันนี้นะ ก็ปากั๋นโห่รำทำเพลง ทั่วบ้านทั่วเมือง แล้วก็ทำหื้อบ้านเมืองแห้งแล้ง บ่มีใผไปเยียะไฮ่เยียะนากั๋นวะ แล้วพญาเจ้าเมืองก็จึงหื้อเสนาอามาตย์ไล่ช่างผลิตเหล้านะ หนีออกบ้านออกเมือง ไปอยู่เมืองอื่นแหม เมืองนั้นก็แห้งแล้งแหม โอ้ ไปอยู่เมืองไหนก็แห้งแล้งหมดวะนะ เพราะน้ำอมฤตนี่นะ พญาเจ้าเมืองก็เลยไล่ไปกู้ตี้อะนะ ไปเมืองนั้นเปิ้นก็ไล่ ไปเมืองนั้นมันก็ไล่นะ พรานหมอขี้เมานี่นะ มาเหล้านั้นก็เลยมีมาถึงทุกบ้านทุกเมืองในเวลานี้เนาะ โอ้ เปิ้นว่าอี้ดู เหล้านั้นก็เลยมีกู้บ้านกู้เมืองถึงในกาลบัดนี้นะ ช่างผลิตเหล้า มีบ้านใดเมืองใด บ้านนั้นเมืองนั้นก็แห้งแล้งในกาลบัดนี้แหละ จบ ศรัทธา แล้วก็ปี๋ใหม่ก็ฉลองกั๋นมอกปอฮ้ายปอดีเนี่ย ไปเอาหลายเข้าเจ๊น เพราะว่ามันฮ้อนแต๊ ฮ้อนนึ่งฮ้อนสองมาฮ้อนในแถมนี่นะ ยิ่งคนเดียวก็เหมือนกั๋นเน่อ ศรัทธา อยู่คนเดียวเดี่ยว แต่คนเปิ้นนอนคนเดียวนะ อยู่ไฮ่อยู่สวนนะ ใส่อื้อไปเนี่ย มันกังมา ใผบ่ฮู้หรอกนะ เฮาก็ต้องมีสติ กิ๋นมอกปอระยะระยะ มอกปอฮ้ายปอดี มอกอันกิ๋นข้าวลำเนี่ย มีแหมกลอนนึ่ง อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ เนี่ย หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง หากไม่ได้กินวันไหนแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย อันนี้เป๋นกำกลอนมนต์เน่อ เอาไปว่าแรงบ่ได้ ปวดโต้ ขี้เหล้าแซวละ เปิ้นว่ามีโต้ษหกอย่างตวยกั๋นเน่อ ในกำกลอนนี่นะ สุราเมรัยเนี่ย แต่สุรานี่เปิ้นขายอย่างโจ่งครึ้มโจ่งแจ้ง บ่มียับเน่อ มีทะเบียน มีสแตมป์ เรียบร้อยนะ ถ้าว่าเป๋นหยูกเป๋นยาเนี่ย ยาบ้ายาอีก้ำซานี่ เปิ้นยับเน่อ แต่ว่าเหล้านี่เปิ้นก็ยับเก่า แต่ว่ากิ๋นก็บอกปอฮ้ายปอดีเนาะ ปี๋ใหม่นี่ โอ้ เขาได้ขายเหล้าดีว่ะนะ มีโต้ษหกอย่างอย่างใดพ่อง อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย นี่ หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย มีโต้ษหกอย่างตวยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เฮากิ๋นเหล้าจะไปหื้อเหล้ากิ๋นคน บางคนเนี่ยบ่อู้นะ เป๋นคนดักกึกเมอละใส่อันนั้นไอ้อื้อไปหน่อย ปุตโตโล อู้ฮักไม้โตบ่แตน แล้วเป็ด อันใดก็ฮู้หมดไอ้นั่นเนาะ มันเป๋นอัน ได้ฮ้ายก็ได้มัน ได้ดีก็ได้มันนะ กับสุรา สุรานี่นะ ศรัทธาญาติโยม เปิ้นว่ากันฟ้าผ่าโล กันฟ้าผ่า ศรัทธาญาติโยม ต๋อนนี้ไปก็ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญครูบาอาจ๋ารย์สักกำเนาะ มีหลายเน่อ ข่าวสารงานบุญครูบาอาจ๋ารย์นะ ก็วันนี้ละเน่อ ศรัทธา วันตี้ 12 เนาะ 12 เมษา ก็งานทำบุญวันกตัญญู หลวงปู่ครูบาอิน อินโท ตี้วัดใหม่หนองหอยเน่อ อยู่ตี้ไหน ปู๊น ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ เปิ้นมีกาดติดตวยนะ ตี้หั้นนะ เป๋นชุมชนตี้กว้างใหญ่เน่อ ศรัทธามีเป๋นหลายร้อยหลังคาเฮือน ปี้น้องไตก็นักนะ เปิ้นจะมีก๋านทำบุญ เปิ้นจะอังคารอาราธนาสมณะรูปเหมือนของต้านครูบาเจ้า ครูบาอิน อินโทนะ มาประดิษฐานเนี่ย ได้สระสรงสรงน้ำกั๋น พระสงฆ์องค์สังฆเจ้าก็จ๋ำนวนหลายสิบรูปเน่อ ตี้เปิ้นจะไปสวดพระพุทธมนต์กานี่ แล้วก็จะไปตานจอด ตานตุง ตานก๋องเจติยะ ก๋องเจดีย์ทราย ปักยอดตุงกั๋นน่ะ ตุงจะต๋า หรือว่าตุงปัจจัยนี่ก็ใบ 20 5 ใบ เฮาเอาใบ 100 ไปแลก เอาต๋ำต่อต๋ำ เอาบ่กำไรสักบาทอะนะ เอาไปปักก๋องเจติยะ โอ้ย เป๋นดีม่วนดีงัน เปิ้นเอามากำสามกำห้าก่อนะ เปิ้นไปปักยอดอะ ปักยอดตุงเตียนก๋องเจดีย์ทราย เปิ้นไปเป๋นเสวียนนี่ลูก เอาปักเป๋นแจ้น เป๋นแจ้น เป๋นแจ้นไปนะ โอ้ ปี้น้องไตนี่ใส่ชุดสูทสาดมาเน่อ มาตึงลูกน้อยห้อยข้างกั๋นนี่ เอามาปัก ปักยอดกั๋น นี่ อันนี้เป๋นงานประจ๋ำปี๋ของเปิ้นเนาะ วันตี้ 12 เมษาก็ตึงไปปะกั๋นอยู่แล้ว ตุ๊ลุงจบรายก๋านก็จะเดินตางไปตี้วัดใหม่หนองหอย ไก๋เหมือนกั๋นเน่อ ติดกับแม่วางปู้นเน่อ ก็ไป ปี๋แล้วไปนี่ไปเยี่ยมไขมันตูฮู้วัดเลย ก็ไปแก๋งลำไปก็ตุ๊เอ้ย ซึ่งก็ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจเน่อ เจ้าอาวาสวัดใหม่หนองหอย โธ่ ตุ๊เจ้าเปิ้นหลายเน่อ ตุ๊ปี้เนเขา ตุ๊ปี้คำเขา โธ่ ตุ๊หลวงพี่กบเขานี่ เปิ้นสนองงานครูบาอาจารย์ วัดเปิ้นนี่ตุ๊เจ้าหลาย ก็ไปปะกั๋นเน่อ ตี้วัดใหม่หนองหอย วันตี้ 13 ก็ไปปะกั๋นตี้วัดป่าอัมพวัน กลป. เปิ้นจะมีสืบจะต๋าหลวงประจ๋ำปี๋นะ 67 นี่นะ ทำบุญสืบจะต๋าหลวง ในเมตตาบารมีธรรมอาจารย์พระครู ท่านพระอธิการรัตภพ นรินโท อาจารย์เริ่ม พร้อมกับคณะศรัทธาวัดป่าอัมพวันนะ ก็ตุ๊เจ้าก็สุดศาลาเหมือนกั๋นเน่อ คนก็ล้นวิหารศาลาเหมือนกั๋น วิหารศาลาเปิ้นก็กว้าง ก็มีเตสน์น้ำเตสน์ธรรมนึ่งผูกนึ่งกัณฑ์ อาจารย์วรรณชัยมากู้ปี๋ พระครูสุเมธธรรมเสวี เปิ้นก็มากั๋นกู้ปี๋ ครูบาอาจารย์เฮาเนาะ เพราะว่าท่านอาจารย์รัตภพ นรินโทนี่เป๋นมหาเถระในป่า ตี้สำคัญตี้อาวุโสเหมือนกั๋นเน่อ ตี้วัดพระธาตุ ตี้อำเภอดอยหล่อเฮานี่นะ มีก๋านมีงานเปิ้นจะมาเป๋นเก๊าเป๋นกัณฑ์ ในก๋านสวดโยโคฮ้องผ่องไกนะ ก็เจิญเน่อ วัดป่าอัมพวัน ก็ตั้งอยู่ตี้ฮิมสำนักงานพุทธมณฑลแห่งจังหวัดเชียงใหม่ บ้านโทกเสือนะ ตี้หั้นแหละ ไปตี้หั้นน่ะเนาะ ก็คือว่าก๋ายวัดไปหั้นน่ะ ตี้จะไปสำนักงานพุทธมณฑลนะ วันตี้ 13 เนี่ย วันพูกกะนะ วันจักขานล่อง ตี้วัดป่าอัมพวัน กลป. โทกเสือนะ อ้าว งานต่อไป โอ้ วันนี้มีงานหลายเน่อ อันนี้แถมงานนึ่งก็จะไปได้ลืมเน่อ ในวันตี้ 20 เนาะ เอาจริงงานแต่ละวัดนี่เปิ้นก็มีนะ แต่สงกรานต์ปี๋ใหม่เนี่ย บ่ว่าจะเป๋นตังหลายปีไปก็ดี วัดหนองผำ ปากบ่องก้าเนี่ย วัดบ้านก่องก้า วัดหนองเจดีย์นะ โอ้ หลายตี้ หลังจากปี๋ใหม่แล้วเอ้ยนะ เปิ้นก็จะมี อันนี้วันตี้ 20 เนาะ ก็เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์สวดมนต์ตั๋นเนื่องในวันงานพิธีอบรมสมโภชพระประธานในอุโบสถ แล้วก็พระพุทธรูปองค์ใหม่ องค์เก่า องค์ใหญ่ องค์น้อย และองค์อื่นๆ ตี้ศรัทธาเปิ้นน้อมนำมาถวายไว้เนาะ พิธีพุทธาภิเษก วัตถุมงคลของครูบาโสภาตวย ตี้วัดฝายหินเน่อ ประเพณีสรงน้ำพระธาตุรูปเหมือน แล้วก็พระธาตุเจดีย์บรรจุอัฐิธาตุของครูบาเจ้าโสภา ซึ่งเปิ้นเป๋นปฐมสังฆราชแห่งล้านนาเน่อ สมัย ร. 5 และเป๋นเจ้าคณะจังหวัดเจียงใหม่รูปแรกเน่อ นะ ครูบาโสภานี่นะ ศรัทธา อดีตเปิ้นก็อยู่วัดฝายหินนะ เปิ้นก็จะมีก๋านอบรมสมโภช แล้วก็งานสวดมนต์ตั๋น ในวันตี้ 20 เน่อ เวลาก็ประมาณว่า 19.39 ก็คือหมายความว่า 7 โมง 39 1 ทุ่ม 39 เอ้ยเนาะ อันนี้เมื่อค่ำยามคืนเน่อ ก๋านสวดมนต์ตั๋นนี่เปิ้นเอาค่ำนะ สวดมนต์นี่เป๋นชั่วโมงนะ ศรัทธาญาติโยม สวดมนต์ตั๋นนี่คือสวดเต็ม บ่จ๋องเอาหั้นหน่อยนิดหน่อย นะ เอาสวดมนต์เต็ม ก็หลังจากนั้นก็จะมีเตศน์ธรรมแถม 3-4 ผูกนะ ปฐมสมโภชกา ธรรมจักกัปปวัตนสูตรกา ธรรมพุทธาภิเษกกานี่ ธรรมบารมี เปิ้นจะมีเตศน์เป๋นผูกเป๋นผูกไปนะ จบจากเตศน์ธรรมสี่ผูกแล้วจะมีก๋านสวดเบิกแถมเมี้ยกานะ สวดเบิกจบแล้วก็จะมีกวนข้าวติ๊บแถม ลุกมาเมื่อเจ๊าก็จะมีสวดไขต๋าพระเจ้าแถมเมี้ยดู เบิกเนตรแถมเมี้ยนะ อันนี้ก็คือตี้วัดฝายหินเน่อ วันตี้ 20 เนี่ยเมื่อคืนนะ แต่ก็ไปวันห้างอะ ศรัทธาจะไปยามเจ๊าก็ไปได้ วันตี้ 21 ก็ทำบุญกั๋นตลอดวันเนาะ สรงน้ำพระธาตุ ตี้วัดฝายหินเน่อ ตำบลสุเทพ ตี้ตั้งของสถานีเนี่ยกะศรัทธา ตี้ตั้งแห่งสถานีวิทยุ สุมาเน่อ ตี้ตั้งแห่งสถานีวิทยุของวัดฝายหินตี้เฮาฟังกั๋นเนี่ยนะ อาจ๋ารย์สมุห์วิศวัตร วรกิจโจ เปิ้นก็เป๋นหลับเป๋นนอนรอลิงก์สัญญาณรายก๋าน ตุ๊ลุงเนี่ยมันออกเจ๊านะ เปิ้นก็ลิงก์สัญญาณศรัทธาได้ฟังกั๋น ตี้วัดฝายหินเน่อ แถมงานนึ่งก็ 18 19 20 18 19 20 เมษาก็งานปอยหลวงศาลาโฮงโคตี้วัดฉางข้าวน้อยเหนือเน่อ เปิ้นก็จะมีปอยหลวงนะ เริ่มวันตี้ 18 19 20 ในเมตตาธรรมอาจารย์ท่าน ในเจ้าคณะตำบลเนาะ พระครูไพศาลยติกิจ ปริยัติกิจ พระครูไพศาลยติกิจนี่ก็หั้นเนาะ ด็อกเตอร์ อาจารย์พระครูเนี่ยเปิ้นเป๋นเจ้าคณะตำบลนะ วัดป่าซางงาม แล้วก็เจ้าอาวาสเปิ้นก็พระใบฎีกาไพฑูรย์ ขันติธโร ตุ๊ปี้ทูลเน่อ เปิ้นก็เป๋นเจ้าอาวาสตี้หั้น ตี้วัดฉางข้าวน้อยเหนือเน่อ 18 19 20 ก็ไปกิ๋นไปตานกั๋นนะ แถมงานนึ่งเนาะ ศรัทธา ตี้วัดฮ่องจ๊างหลวงนี่นะ 18 19 กั๋นเนาะ ท่านปลัดเขาเปิ้นก็จะมีงานสรงน้ำพระธาตุเน่อ สรงน้ำพระธาตุตี้วัดฮ่องจ๊างหลวงนะ โอ้ งานประเพณีก็มีนักมีหลาย ศรัทธาญาติโยมตังหลาย เดือนต่อๆ ไปนี่ก็มีหลายวัดหลายวา ตี้วัดบ้านเหล่าป่าเจ้าตาเขียวนี่ก็ปูนกั๋นเน่อ พฤษภาเหมือนกั๋นเนาะ วัดบ้านเหล่าป่าเจ้าตาเขียวนี่เปิ้นก็จะมีงานเจิญโฮมทำบุญ ฉลองอายุวัฒนมงคลครบ 65 ปี๋ แล้วก็ครบรอบ 65 ปี๋ แล้วก็พรรษาเปิ้นก็ 45 ในเมตตาบารมีธรรม อาจารย์ท่านพระครูภาวนาโสภิตวินะ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ ซึ่งเปิ้นเป๋นเจ้าอาวาสวัดบ้านเหล่า ป่าเจ้าตาเขียวเน่อ ตำบลบ้านเลิน อำเภอป่าซาง จังหวัดละปูน ในวันตี้ 14 พฤษภาคมเนี่ย ตี้วัดบ้านเหล่านะ เปิ้นจะมีสืบจ๊ะต๋าหลวงหื้อกั๋นเนาะ เวลา 9 โมงนะ พิธีสืบจ๊ะต๋าหลวง ไปร่วมแสดงมุทิตาจิตกั๋นได้เน่อ วันตี้ 14 15 ก็มีงานหลายตี้เน่อ 14 15 นี่นะ ตี้วัดบ้านเวงเนาะ วัดบ้านเวงนะ ในเมตตาธรรมอาจารย์พระครูจิระ อาจารย์ตุ๊ปี้พลเขาเนาะ เปิ้นก็จะมีงานเหมือนกั๋นนะ อันนี้พฤษภาอยู่ไก๋อยู่เนาะ ศรัทธาญาติโยมตังหลาย ก็เอามาอู้เอิ้นศรัทธาได้ฟังกั๋นไปนะ มีหลายตี้ตี้เปิ้นมีก๋านมีงานในครั้งนี้เนาะ ตั๊กตังหลายสักหน้อยก่อนเน่อ ศรัทธาญาติโยมตังหลายเนาะ ก็มีชมรมสกาย 62 นี่ จงดี บัวแก้ว 25 วรดร วรดรนี่เปิ้นก็เปิ้นฟังอยู่ ฟังตั้งแต่เพลงมาแล้วครับ เอ้ยเนาะ อันวานี่ก็อันบารมี วังใจชิดก็โทรมาเนาะ โทรมาตังหลังไมค์ เปิ้นอยู่ห้วยโจ้ใต้เนี่ย ตุ๊ลุงอยู่ เดี๋ยวนี้บ่ได้ยินเสียง ตุ๊ลุงเขาไปหาเนี่ย เปิ้นไปซ่อมอยู่เน่อ สถานีเครื่องส่งมันเสียไป ตี้วัดห้วยตองสักนี่นะ เปิ้นได้ดำเนินการไปซ่อมแซมอยู่ ก็หลังปี๋ใหม่ปู้นกั๋นหมู่นี่นะเนาะ โอ้ เสียดายเนาะ ประกวดปั๋นปอน ประกวดปั๋นปอนคนเฒ่า เอวังโหตุนี่ แล้วก็มีแม่น้องตวยเน่อ วันนี้ออกจ๋าหน่อยเน่อ แล้วก็บรรจง กันทวงศ์ ปี้อ้ายไตโหเฮา บรรจง กันทวงศ์ นี่ก็เปิ้นอยู่ปู้น อยู่น้ำดิบเหนือ ก็ฟังอยู่เน่อ อี้นะ แรมนะ แรม อันนี้จะปี้น้องตางแม่ทะลบ ไชยปราการนะ แล้วก็ตอนนั้นมีแม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิง หล่ายปิงก็ปู้นบ้านนั้น หนองผาขาวเน่อ ก็ฟังอยู่ มีแม่ครูเกษณีตวย ฟังอยู่ แม่กรกมล อันนี้เปิ้นอยู่ดอยน้อยพัฒนา หนองหาร สันทราย ฟังอยู่ แม่ครูธัญญา จาก กศน. กลางเวียงเจียงใหม่ ก็ฟังอยู่เน่อ อี้นะ โยมยุพิน หอมมาลา ปี้น้อย บ้านแม่โยกเน่อ ฟังฝายหินชัดเจนดี ก็ยินดีเน่อ บุญส่งจากลำปางตวยเน่อ แล้วก็แม่สิรินทิพย์ บุญเลิศ ฟังจากปู้นน่ะ อยู่กรุงเทพฯ ปู้นน่ะ แล้วก็โยมผ่องศรี แก้วฟั่น ผ่องศรี แก้วฟั่นนี่เปิ้นอยู่สันก๋ำแปงน่ะ ตุ๊ปี้ชา ตุ๊ปี้ชานี่อยู่วัดป่าตาล ไหว้สาตุ๊ปี้นะครับเน่อ เจ้าคณะตำบลโมงน้อยนะ วัดป่าตาล อาลีจากต้นเปา ฟังอยู่เน่อ ตุ๊ลุงเจ้าน่ะ แม่พลอยเน่อ แม่พลอยจากป่าห่านะ แม่พลอยจากป่าห่าก็ฟังอยู่เน่อ กราบไหว้สาตุ๊ลุงเจ้า อันนี้เป๋นก๋านตั๊กตังหลาย ขอบคุณเน่อตี้เปิ้นฟังกั๋นอยู่เนาะ อ้าว ต่อไปเปิดสาย เหลือเวลานิดหน่อย คุณน้อย คุณน้อย เจริญปอน ติดแล้วครับ รายการวันนี้ครับ หลวงพ่อกฤษเนาะ ครับ นมัสการครับ หลวงพ่อกฤษ จากพุทธอุทยานปางโม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่วันบ้านกอกเน่อ แม่วันเนาะ ฟังตึงวันตุ๊ลุงเอ้ย ดีก่ะ ดีก่ะ แม่วัน เมื่อเจ๊าโทรอันนั้นเหมือนเปิ้นน่ะโทรอีกเดี๋ยวนั้นเนาะ บ้านกอก สบายดีเจ้า ตุ๊ลุงเนาะ ต๋ามอัธยาศัยกะ ต๋ามอัตภาพ แม่วันบ้านกอก แม่เสมเขาก็ฟังอยู่เนาะ แม่เสมเขา ก็ฟังกั๋นไป เดี๋ยวลุงก็แยกไปอยู่หมด อันก็หนึ่งไปอยู่เมืองนอก กับแฟนมานี่ เจ้าหนึ่งก็ไปอยู่ตางเจียงใหม่ เอาไปกับแฟนมานี่ เหลืออยู่คนเดียว แม่วันน่ะตุ๊ลุงเอ้ย นั่นแหละ ก็จ้วยเหลือตั๋วเก่าไปเนาะ กิ๋นตานไป ก็มีก๋านมีงานก็กิ๋นตานไป ยินดีแม่วันเน่อ สาธุ สาธุ เจริญปอน 089 955 6506 เจริญปอน ไหว้สาเจ้าลุง ฟังลุงอยู่เน่อ อุ๊ยสาวคุ้มตะวันเนาะ มันไม่ได้ปอนหลายรอบเนาะ นี่ เจ้า ไหว้สาเจ้า แม่ เมืองวะ เมืองวะลงเหนือ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจริญปอน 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 ไหว้สาตุ๊ลุง โอ้ ป้อหนานประเสริฐเนาะ ครับ ต๋ามฮับฟังตั้งแต่สวดมนต์ละเนาะ ไปก็ม่วนไปครับเนาะ ก๋ำลังใจ๋เนาะ ฟังไปก็ม่วนไปวันนั้น อยู่ดีมีสุขวันนั้นเนาะ สวัสดีปีใหม่ด้วยนะ ครับ อันสังขารปีเก่าก็ผ่านไป ปีใหม่ผ่านมาเนาะ ต่อไปก็ขอตุ๊ลุงได้อยู่ดีมีสุขเน่อครับ โอ้ ขอบคุณเน่อ ใส่แก่ลูกแก่หลาน บอกสาธุ ขอลุงรักสุขภาพดีครับ โอ้โห ขอบคุณเน่อ ปันปอนปีใหม่หื้อเรียบร้อย ป้อหนานประเสริฐเนาะ ตั๋วแทนปี้น้องบ้านไก๋จากเมืองน่านปู้นนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอน อันนี้มาไก๋เหมือนกั๋น ไชยปราการ น้องโบเนาะ อ้าว ฟังพระบาทอุดมเน่อ ชัดเจนดีเจ้า อ๋อ ดีก่ะ น้องโบ ไชยปราการ เจ้า ไหว้สาเจ้า ยินดีเน่อ สาธุ สาธุ วันพูกก็มาอยู่ วันพูกนี่ก็ยกวัดมาบ้านเนาะ เจริญปอน สาธุตุ๊ลุง อันนี้แม่พิมพ์ เจ้า แม่พิมพ์ ฟังตุ๊ลุงอยู่เน่อ เดี๋ยว ชัดเจนดี ชัดเจนดีเนาะ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ ปีใหม่ปีนี้ก็ขอตุ๊ลุงอายุมั่นขวัญยืนเน่อ เอ้า ยินดีหลายๆ เน่อ ยายพรเน่อ ไม่ได้ไข้ ไม่ขยันพยายามนะ สาธุ สาธุ อยู่ดีมีสุข อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนันท์ อุ้ยอิน จ้ะ ได้ยินตี้นั้นอานอนจุนขนาดนั้นตุ๊ลุง ได้ยินเป๋นกระเซ็งตุ๊ลุงเต้าเนี่ย ดีก่ะ ดีก่ะ แม่สาดสะเมิงเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า ยินดีเจ้า สาธุ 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 สะเมิงก็มาละ เจริญปอน เจ้า ไหว้สาเจ้า ปีใหม่เมืองเฮา ปี้น้องตังหลาย หนุ่มเฒ่าญิงจาย ดำหัวคู่ข้าง กึ๊ดบ่เถิงขาด ผิดพลาดหลายอย่าง ได้ด่าคู่ข้างมาเมิน ดำหัวเปิ้นแล้ว จักอยู่เจริญ อยู่ 12 เดือน ผิดกั๋นเน่อเจ้า ซุมป่อยดำหัว หัวหนุ่มหัวเฒ่า ป๊นกรรมเน่อเจ้าเน่อนาย ไปลืมกั๋นเน่อ ปี้น้องตังหลาย กู้ข้างเน่อนาย ดำหัวเปิ้นเจ้า ดำหัวเปิ้นแล้ว กับกำใหม่กำเก่า จักหมดไปเจ้านายเหย กำว่ากู้ข้าง แปลว่าสามีหรือผัวนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน ฮัลโหล อ้าว ป้อบุญตัน ป้อบุญตัน ป่าไร่ ป้อได้ยินเหรอ ฮัลโหล ได้ยินเหรอ เอา ว่าแล้ว ว่าแล้ว จะหมดเวลาละ ครับ หมดแล้วครับ มีก็ว่าไปแล้ว ว่ามีอยู่ มีอยู่ ป้อบุญตานป่าไร่ ชัดเจนดีอะป้อ ครับ ฟังอยู่เน่อ ครับ โอ้ ยินดีป้อเน่อ ขอบคุณหลายๆ ผู้ก็ฟังแถม ป้อบุญตันนี่เปิ้นอยู่เนี่ย สามยอด เจริญปอน ไหว้สาครับ โอ้ ป้อเสดนะ ครับ ป้อเสด ยุบแก้ว วันนี้ลุกเจ๊าฟังเจ๊า โอ้ ก๋านงานบ่าเดี่ยวหนักเนาะ นั่นกะ ก๋านงานหนักแต๊กะ อัมพวันนี่วันพูกอะ อัมพวันนี่วันตี้ 13 พูกอะ นั่นกะ วันตี้ 13 นี่แหละ วันนี้ใหม่หนองหอยเนาะ ครับ โอ้ ขอบคุณป้อเสดหลายๆ เน่อ ครับ โอ้ ครับ จับปอดีได้ 11 สาย นิ่มแตนแล้วก็อีดูเปิ้นอ่ะ เจริญปอน เจริญปอน โอ้ ลู่หลงอะ มาแล้ว ฮะ เรียกตักมามึนเนาะ นั่นกะ ปุโธ่ มันตารถแตนกั๋นเตอะเนี่ย ตารถ ฟังก็ได้ฟังตลอดทุกปี โอ้ ฟังรอดได้เนาะ อากะ อากะ โอ้ย สวัสดีปีใหม่ตวยเน่อ ครับ ครับ ปีเข้าทุกปี อายุหมั้นขวัญยืนเน่อ ปีใหม่เน่อ ทุกปีเน่อ โอ้ สาธุ สาธุเน่อ ครับ ครับ ไหว้สาครับ สาธุ ลู่หลง ลู่หลง อ้าว ขออนุญาตก่อนเน่อ ยกสายก่อน ยกสายก่อน หลวงพ่อกฤษ พุทธอุทยานปางโม่ เชียงดาว แม่ว่านบ้านกอกเน่อ อุ๊ยสาวคุ้มตะวัน เมืองวะลงเหนือ ป้อหนานประเสริฐจากนาน้อยนาแดง จังหวัดน่าน แม่สีทอน หนองบัวไชยปราการเน่อ แม่พิมพ์ป่าแดดเน่อ ยายพรร้องวัวแดง อุ๊ยอินแม่สาบสะเมิง ยายน้อยกาดนัด บ้านดอนหลง ป้อบุญตันป่าไร่ เจดีย์สามยอดเน่อ ป้อเสดยุบแก้วจากสิริมังคลาจารย์ แล้วก็ลู่หลงเนี่ย ได้อยู่ 11 สาย 12 สายปอดี โหลนึ่งปอดี ขอบคุณกู้เสียงกู้สายเน่อ พูกก็ฟังกั๋นใหม่เนาะ เดี๋ยวฟังตุ๊ลุงแดงต่อจากตุ๊ลุงนี่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง